భక్తి వైభవ క్లాస్లో ఉన్న అందరికీ ప్రణామాలు, స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. ఇష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం అంగుం లంఘయతే గిరం యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే మాధవం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. ఈ భక్తి వైభవ క్లాస్ లో మరి ఓరియంటేషన్ సెషన్ క్విక్ గా చూద్దాము. మీలో మరి క్రొత్తగా వచ్చిన వాళ్ళు ఎంతమందో మరొకసారి చేతులు హ్యాండ్ రేస్ చేస్తారా? ఇంకొకసారి ఇప్పుడు ఎక్కువ మంది ఉన్నారు క్లాస్లో, ఇంకా ఇందాక 4-3 మాత్రమే ఉన్నారు భక్తి శాస్త్రి నుంచి రీసెంట్గా వచ్చిన వాళ్ళు. దయచేసి ఒక్కసారి హ్యాండ్ రేస్ చేయండి, ఎంతమంది ఉన్నారు ఈరోజు. మాతాజీ మీరు అక్కర్లేదు, వందిత మాతాజీ మీరు ఆల్రెడీ ఇంగ్లీష్లో ఉన్నారు కదా. ఈ మధ్య రీసెంట్ గా భక్తి శాస్త్రి కంప్లీట్ చేసి వచ్చిన వాళ్ళు ఉన్నారు, వాళ్ళని అడుగుతున్నారు. సో మీరు ఓకే ఓకే. హరే కృష్ణ మాతాజీ, వైజయంతి మాతాజీ. నాకు ఎక్కడ తెలియట్లేదు మాతాజీ ఆపరేటర్ చేసేది. హ్యాండ్ రైజ్ చేసేదా? ఓకే, మిమ్మల్ని కౌంట్ చేద్దాంలే మాతాజీ. అయితే బ్రిడ్జి చూడడానికి వచ్చాడా?
6 పీపుల్ ఉన్నారైతే సో ఫార్. ఇంకెవరైనా హ్యాండ్ రైజ్ చేయటం కుదరకపోతే అన్మ్యూట్ చేసుకుని ఒక్కసారి చెప్పండి ఎవరైనా ఇక్కడ ఉంటే. క్రొత్తగా అంటే ఈ మధ్య భక్తి శాస్త్రి కంప్లీట్ చేసిన వాళ్ళు. అరుణశ్రీ మాతాజీ కూడా ఉన్నారు మాతాజీ, రాలేదు. అరుణశ్రీ మాతాజీ నేను నేమ్ పిలుస్తాను మాతాజీ, మీరు అందరూ హ్యాండ్ రైజ్ చేయండి. మాధవి యమునా మాతాజీ, పద్మిని వరాదేవి దాసి మాతాజీ, सरलादेवी के माताजी, श्री राम रामकृष्ण शास्त्री प्रभुजी, विजयास ఐఫోన్ ఉన్నారు. ఇంకా శ్రావణి మాతాజీ ఉన్నట్టున్నారు. శ్రావణి ఎస్ మాతాజీ, శ్రావణి మాతాజీ, జీ శ్రావణి మాతాజీ, మీరు కూడా హ్యాండ్ రైజ్ చేయండి. మీకు కింద ఆప్షన్స్ ఉన్నాయి కదా, మైక్ సింబల్, వీడియో సింబల్, దాని పక్కన హ్యాండ్ రైజ్ అని కానీ మోర్ అని కానీ ఉంటుంది. మోర్ లో చూస్తే మీకు రైజ్ హ్యాండ్ అని ఉంటుంది. శివప్రియ మాతాజీ పిఎస్ ఈమెయిల్ అడ్రస్ లో ఉన్నది ఆ పేరు, శివప్రియ పిఎస్ అని ఉంటే దయచేసి హ్యాండ్ రైజ్ చేయండి. పద్మిని వరాదేవి మాతాజీ మీరు కూడా. ఓకే, ఉన్నారు. డిజిటల్ హ్యాండ్ రైజ్ చేయొచ్చు. హ్యాండ్ రైజ్ అంటే మాతాజీ మీకు రియాక్ట్ అన్న చోట ఉండొచ్చు హ్యాండ్ రైజ్ ఆప్షన్, చూడండి. మాధవి యమునా మాతాజీ మీరు హ్యాండ్ రైజ్ చేయండి. శివప్రియ మాతాజీ మీరు కూడా హ్యాండ్ రైజ్ చేయండి. మాతాజీ మీకు మైక్ సింబల్, వీడియో సింబల్ పక్కన రియాక్ట్ అని కానీ మోర్ అని ఉంటుంది. మోర్ నొక్కితే మీకు హ్యాండ్ రైజ్ అంటే చెయ్యి ఎత్తినట్టుగా ఒక సింబల్ ఉంటుంది, అది నొక్కండి మాతాజీ. శివప్రియ నాకు తెలియడం లేదు ప్రభు. హరే కృష్ణ ప్రభు. సరే మాతాజీ, ఓకే. అందరూ ఒక 10-12 మంది వరకు ఉన్నట్లున్నారు. అయితే 9 మంది హ్యాండ్ రైజ్ చేయాలి. మేనకా మాతాజీ హరే కృష్ణ, మీరు కూడా క్రొత్తగా వచ్చారా? హరే కృష్ణ. అవును మాతాజీ, మేనకా మాతాజీ కూడా రీసెంట్ గానే భక్తి శాస్త్రి అయింది మాతాజీ. ఓకే, సో 10 మాతాజీతో తర్వాత ఇంకొకరు హ్యాండ్ రైజ్ చేయని వాళ్ళు ఒకళ్ళు ఇద్దరు ఉన్నారు మాతాజీ. ఓకే, సో ఒక 11 మెంబర్స్ ఉన్నారైతే. ఓకే, హరే కృష్ణ, ధన్యవాదాలు ప్రభుజీ. సో ఓరియంటేషన్ స్క్రీన్ కనిపిస్తోంది కదా అందరికి. భక్తి వైభవం ఫస్ట్ 6 క్యాంటోస్ ఎలా మనం చూడబోయేది ఇప్పుడు. దీన్ని భాగవతంలో మొదటి 6 స్కందాలు చూస్తాం అన్నమాట ఈ భక్తి వైభవాలు, ఈ భక్తి వైభవ కోర్సులో. ఇది మరి మన ఇస్కాన్ సంస్థ వాళ్ళు రూపొందించినటువంటి కోర్సు. సో భక్తి శాస్త్రి అది అయిపోయిన తర్వాత భక్తి వైభవ, ఇలా మనకి భక్తి వేదాంత లాస్ట్ కి అనుకుంటాను. సో దీని తర్వాత ఇంకొక 2 లెవెల్స్ ఉంటాయి. సో మొదటి 6 క్యాంటోస్ ఎందుకు అంటే మరి అంటే కృష్ణ కాన్షియస్నెస్, కృష్ణ చైతన్యాన్ని గురించి మనం ఇంకా లోతుగా అర్థం చేసుకోవడానికి ఈ మొదటి 6 క్యాంటోస్ ని సజెస్ట్ చేశారు. సో మనం భగవద్గీత చూసాము, అలాగే ఈశోపనిషత్తు, మరి ఉపదేశామృతం, భక్తి రసామృత సింధు, ఈ 4 చూసాము. మరి ఈ 4 పుస్తకాలు ఎందుకు అంటే మరి కృష్ణ చైతన్యంలో మరి పురోగమనం సాధించాలంటే ఇవి భక్తులకు ఉపయోగపడతాయని చెప్పి ఈ 4 పుస్తకాలు భక్తి శాస్త్రిలో పెట్టడం జరిగింది. సో దీనికి మరి 16 రౌండ్స్ చేయడం తప్పనిసరి అని కూడా చెప్పడం జరిగింది. సో అందరూ ఆ క్వాలిఫికేషన్స్ అవన్నీ భక్తి శాస్త్రిలోనే మీరు కంప్లీట్ చేశారు కాబట్టి ఆ అర్హతలన్నీ ఇంకా ఆ విషయం మీద సందేహం లేదు అని అనుకుంటున్నాను. ఆ తర్వాత ఈ 6 స్కందాలను భాగవతంలో మనం చదువుతున్నాం అంటే మరి కృష్ణ రసామృతాన్ని ఆస్వాదించడానికి ఇవి మన బాధ్యతల్ని, మన దైనందిన బాధ్యతల్ని నిర్వర్తిస్తూనే మనం భగవంతుడి యొక్క ఆ రసాస్వాదన, భక్తి రసాన్ని ఆస్వాదించడం
చేయడానికి ఆస్వాదన చేయగలిగేటటువంటి అవకాశాన్ని ఇస్తుందన్నమాట ఈ క్లాస్. ఎందుకంటే భాగవతం అనేది మనం కూలంకుషంగా చాలా లోతుగా చదువుతాం కాబట్టి. అలా మరి క్లాస్‌లో డిస్కషన్స్ అవ్వచ్చు, మీ భక్తి వృక్ష గ్రూప్‌లో డిస్కషన్స్ అవ్వచ్చు. వీటితో మీరు ఇంకా ఈ భావాన్ని బాగా జీర్ణం చేసుకునే అవకాశం ఈ క్లాస్ ద్వారా మీకొస్తుంది. మరి భక్తి వృక్ష గ్రూప్ కూడా ఫార్మ్ అయ్యారని అనుకుంటున్నాను. అవ్వకపోతే ఇప్పుడు మీరున్న మొత్తం అందరూ కలిపి ఒక గ్రూప్ ఫార్మ్ అవ్వండి. 12 మంది ఫార్మ్ అయ్యి మరి మీలో ఒక లీడర్‌ని చూసుకోండి. మరి రామకృష్ణ ప్రభుజీ మీరేమైనా వాళ్ళకి కొంచెం ఏదైనా అసిస్టెన్స్ కావాలంటే ఇవ్వగలరేమో. ఓకే రోజు లీడర్ ఎవరో మీరే లీడర్ అంటే ఎవరో ఒకరు మరి మీటింగ్ అని నోటీస్ పంపడం, పలానా వాళ్ళు పలానా శ్లోకాలని అందరూ మీరు శ్లోకాలు డివైడ్ చేసుకుని ఒక్కొక్క రోజు ఒక 2, 3, 4 శ్లోకాలు మీ వీలుని బట్టి మీరు చర్చించుకుంటూ ఉంటారు. ఓకే. సో ఆ రకంగా ఇప్పుడున్న భక్తి వృక్ష వాళ్ళు చేసుకుంటున్నారు. సో మీరు వాళ్ళ దగ్గర ఏదైనా సలహా కావాలంటే తీసుకోవచ్చు. సో ఆ రకంగా మీరు కూడా అది చేయడానికి ఎవరో ఒకరు ఉండాలి కాబట్టి సిస్టమాటిక్‌గా అందుకని ఎవరో ఒకరిని చూసుకోండి. తీసుకుంటే ఆ వ్యక్తి మీ అందరికీ కూడా శ్లోకాస్ మనమందరం ఒక్కొక్కరు ఈ శ్లోకాలకి ప్రిపేర్ అయ్యి క్లాస్‌లో చర్చించుకుందాం మన భక్తి వృక్ష క్లాస్‌లో అని వాళ్ళు అసైన్ చేయొచ్చు. మీరందరూ ప్రిపేర్ అయ్యి మీట్ అయ్యి ఆ రకంగా చర్చించుకుని నేర్చుకోవచ్చు. సో ఇది క్లాస్ కాకుండా సెపరేట్ సెషన్ అన్నమాట. సో ఆ సెషన్‌కి మీరు గూగుల్ లింకో ఏదో ఒకటి ఫార్మ్ చేసుకోవాలి మీది. ఆ గూగుల్ లింక్‌లో మీరు మీట్ అవ్వచ్చు గూగుల్ మీట్‌లో. సో అది చేయడానికి ఎవరైనా మీ గ్రూప్‌లో ఎవరికి సాధ్యపడితే వాళ్ళని చూసుకుంటే మీకు వీలుగా ఉంటుంది. ఓకే. సో ఇప్పుడు అందరూ హ్యాండ్స్ లోవర్ చేసేసుకోవచ్చు. ఇకపోతే మొత్తం మీద కనీసం 400-600 అవర్స్ మనకి లైవ్ స్ట్రీమింగ్ గానీ, అంటే క్లాస్ టైం గానీ, భక్తి వృక్ష టైం గానీ అన్నీ కలిపి కనీసం ఇన్ని గంటలైనా ఉంటుంది అని చెప్తున్నారు. మరి డిస్కషన్స్ ఇవన్నీ కూడా ఉంటాయి. షార్ట్ ఆన్సర్. సో ఇక ఎగ్జామినేషన్ విషయానికొస్తే మరి క్లాస్‌లో షార్ట్ ఆన్సర్ క్వెషన్స్ 200 అంటే యూనిట్ టెస్ట్స్ అన్నమాట. సో మెయిన్‌గా ప్రతి చాప్టర్ అయిపోయిన తర్వాత ఒక టెస్ట్ ఉంటుంది. సో ఇప్పుడు మనం 8థ్ చాప్టర్‌లో ఉన్నాము. ఫినిష్ చేసాము. ఇప్పటి వరకు ఇంతకు ముందు ఉన్న వాళ్ళు 7 చాప్టర్స్ టెస్ట్‌లు తీసుకున్నారు. మీరు తీసుకోలేదు. మీరు 8థ్ చాప్టర్ నుంచి తీసుకోవడం ప్రారంభించండి. ఆ తర్వాత మొదటి 7కి మీకొక పేపర్ ఇస్తాము. ఆ 7 మీకు ఎప్పుడైతే మేము మళ్ళీ ఆ 7 మీకు చెప్పగలుగుతామో అప్పుడు మీకు ఆ 7 చాప్టర్స్‌కి కలిపి ఒక టెస్ట్ పెట్టడం జరుగుతుంది. ఓకే. సో అది తర్వాత ఇక క్లోజ్డ్ బుక్ అనేది యూజువల్‌గా క్యాంటో అయిపోయిన తర్వాత ఒక టెస్ట్ ఉంటుంది. సో ప్రతి చాప్టర్ అయిపోయిన తర్వాత టెస్ట్ అది క్లోజ్డ్ బుక్. ఓకే. ఆ టెస్ట్ అది 10 క్వెషన్స్ ఉంటాయి. సింపుల్ 1 ఆర్ 2, 3, 4 సెంటెన్సెస్‌లో మీరు రాయాలి. అది ప్రతి అధ్యాయానికి ఉంటుంది. తర్వాత క్యాంటో అంతా అయిపోయిన తర్వాత ఇంకొక టెస్ట్ ఉంటుందన్నమాట. అదేంటి అంటే ఐ థింక్ మోస్ట్ లైక్లీ క్లోజ్డ్ బుక్ టెస్ట్ ఉండొచ్చు క్యాంటో అయిపోయిన తర్వాత. ఆ తర్వాత 1 and 2 క్యాంటోస్ అయిపోయిన తర్వాత ఒక ప్రెజెంటేషన్ ఉంటుంది. 4 ప్రెజెంటేషన్‌లు చేయాలి మీరు. సో 1 and 2 క్యాంటోస్ అయిపోయిన తర్వాత. ఆ తర్వాత కొన్ని కంఠస్థం శ్లోకాలు ఉన్నాయి. సో మెయిన్‌గా మీరు గుర్తుంచుకోవాల్సింది ఏమిటి అంటే ఎవ్రీ చాప్టర్ తర్వాత టెస్ట్ ఉంటుంది. అది మీరు చూడకుండా వ్రాసే టెస్ట్. తర్వాత క్యాంటో అంతా అయిపోయిన తర్వాత ఒక పెద్ద టెస్ట్ ఆ క్యాంటో మొత్తానికి ఉంటుంది. ఎస్సే టైప్ క్వెషన్స్‌లో. ఆ తర్వాత మరి ప్రెజెంటేషన్స్ 2 క్యాంటోస్ అయిపోయిన తర్వాత అది ఇప్పట్లో కాదు. అప్పుడు ప్రెజెంటేషన్స్ ఉంటాయి. శ్లోకాస్ మొత్తం మీద ఒక 70 శ్లోకాలు ఉన్నాయి. కంఠస్థ శ్లోకాలు. సో అవి మీరు ప్రతి చాప్టర్‌లో ఏమైనా ఉన్నాయేమో చెప్తాము. మీరు ఆ చాప్టర్‌లో ఏవుంటే వాటికి ప్రిపేర్ అయితే శ్లోక టెస్ట్, ఆ తర్వాత రిటన్ టెస్ట్ ఉంటుంది చాప్టర్ అయిన తర్వాత. ఇది ముఖ్యంగా మీరు గుర్తుంచుకోవాల్సింది. సో మార్క్స్ ఎలా ఉంటాయి అంటే ఈ క్లోజ్డ్ బుక్ మార్క్స్ మరి 25, 20 మార్క్స్ అలా ఉంటూ ఉంటాయి. వాటికి ఒక 15%. ఆ తర్వాత మరి అంటే
క్యాంటో అయిన తర్వాత కూడా ఒక క్లోజ్డ్ బుక్ టెస్ట్ ఉంటుంది. మొత్తం క్యాంటో అయిన తర్వాత దానికి ఒక 30%. అది ఆ క్లోజ్డ్ బుక్ టెస్ట్ కూడా షార్ట్ ఆన్సర్స్ కొన్ని ఉంటాయి, కొన్ని ఎస్ఏ క్వశ్చన్స్ ఉంటాయి అన్నమాట. ఓపెన్ బుక్ ఏమో అన్ని ఎస్ఏసే ఉంటాయి. సో మొత్తం మీద 4-5 ప్రశ్నలు ఉంటాయి ఓపెన్ బుక్. అదేమిటంటే మొత్తం క్యాంటో అంతా కవర్ చేసేటట్లుగా ఉంటాయి ఆ ప్రశ్నలు. సో ఇది మీకు ఎలా అయినా కొంచెం టైం పడుతుంది మనం ఈ క్యాంటో ఫినిష్ చేయడానికి. సో మీరు ముఖ్యంగా ముందు వెంటనే అర్థం చేసుకోవాల్సింది ఏమిటంటే ప్రతి చాప్టర్ అయిన తర్వాత ఒక చిన్న టెస్ట్ ఉంటుంది అని. ఓకే, అప్పుడే శ్లోక టెస్ట్ ఉంటుంది, రిటన్ టెస్ట్ ఉంటుంది. సో ఆ టెస్ట్స్ అన్నిటికీ 15%. తర్వాత క్యాంటో అయిన తర్వాత పెద్ద టెస్ట్కి 30%. క్లోజ్డ్ బుక్ అంటే మీరు చూడకుండా రాసే టెస్ట్, చూసి కూడా రాసే టెస్ట్ ఉంటుంది, దానికి ఒక 30%. సో రెండిటికి సేమ్ మార్క్స్, ఓపెన్ బుక్కి క్లోజ్ బుక్కి. ఇది ఎప్పుడు క్యాంటో మొత్తం అయిపోయిన తర్వాత. కానీ ప్రతి చాప్టర్ అయిపోయిన తర్వాత అయ్యే ఎగ్జామ్కి టోటల్ 15% అనమాట. ఆ తర్వాత మీరు ప్రెజెంటేషన్స్ ఇస్తారు కదా, సో ఆ ప్రెజెంటేషన్కి ఒక 15%. అటెండెన్స్కి 10%. మినిమం అటెండెన్స్ 75% ఉండాలి. మీకు 75% కంటే తక్కువ ఉంటే మీకు పాస్ అవ్వలేరు. సో క్లాస్కి కనీసం 75% అటెండెన్స్ మినిమం ఉండాలి. ఆ తర్వాత మీ అటెండెన్స్కి ఒక 10% మార్క్స్ కూడా ఉంటాయి. అది ఓవరాల్గా మీరు ఈ పరీక్ష ఎప్పుడు ఉంటుంది అనే విషయం తెలియాలి అంటే ఇది ఆన్సరు. అలాగే ఎన్ని మార్కులు, దేనికి ఎన్ని మార్కులు అనేది కూడా ఇప్పుడే చెప్పాను. సో ఈ చిన్న ఎగ్జామ్సే మీకు నెక్స్ట్ కొన్ని ఫ్యూ మంత్స్ మనకి ఈ క్యాంటో అయ్యే వరకు ఉంటాయి కాబట్టి కనీసం ఫ్యూ వీక్స్ మీరు అది ముఖ్యంగా దానికి ప్రిపేర్ అయి ఉండండి. అది సో క్యాంటో 1-2 అయిన తర్వాత ఫస్ట్ ప్రెజెంటేషన్, క్యాంటో 3 అయిన తర్వాత సెకండ్ ప్రెజెంటేషన్ మీరే ప్రెజెంట్ చేయాలి. మీరంతా భక్తి శాస్త్రిలో లెవెల్ 4లో ఎలా అయితే ప్రెజెంట్ చేశారో అలా ప్రెజెంటేషన్ అనమాట. అలా మళ్ళీ క్యాంటో 4 అయిన తర్వాత ఒక ప్రెజెంటేషన్, 5 and 6 క్యాంటోస్ అయ్యాక ఇంకొక ప్రెజెంటేషన్. సో అట్లా మళ్ళీ ఈ ఫస్ట్ క్యాంటో అవగానే అలాగే ఒక గ్రాండ్ టెస్ట్ ఉంటుంది, ఓపెన్ బుక్ టెస్ట్ ఒకటి, మరి క్లోజ్డ్ బుక్ టెస్ట్ ఒకటి అని చెప్పేసి చెప్తున్నారు. అట్ ది ఎండ్ ఆఫ్ ఈచ్ సెక్షన్ ఒక గ్రాండ్ టెస్ట్, 1 ఓపెన్ బుక్ టెస్ట్ ఉంటుంది. ఓకే, సో క్లోజ్డ్ బుక్, ఒక ఓపెన్ బుక్ టెస్ట్. సో మొత్తం మీద 8 గ్రాండ్ టెస్ట్లు ఉంటాయి. ఎందుకు మొత్తం మనం 6 క్యాంటోస్కి కలిపి అట్లా దేర్ వుడ్ బి 1 గ్రాండ్ టెస్ట్ అండ్ 1 ఓపెన్ బుక్ టెస్ట్. మొత్తం 8 సెక్షన్స్గా డివైడ్ చేశారనమాట దీన్ని. సో క్యాంటో 1లో ఫస్ట్ 19 చాప్టర్స్ అయిపోయిన తర్వాత ఒక గ్రాండ్ టెస్ట్ ఉంటుంది. ఓకే, సో మనం 8th చాప్టర్లో ఉన్నాం. 19 చాప్టర్స్ అయిన తర్వాత ఒక గ్రాండ్ టెస్ట్ ఉంటుంది. అప్పుడే ఒక ఓపెన్ బుక్, ఒక క్లోజ్డ్ బుక్ టెస్ట్ ఉంటుంది. మళ్ళీ సెకండ్ క్యాంటోలో 1 to 10 అయిపోయిన తర్వాత ఫస్ట్ ప్రెజెంటేషన్ ఉంటుంది. మళ్ళీ అప్పుడు ఒక టెస్ట్ ఉంటుంది, ఓపెన్ అండ్ క్లోజ్డ్ బుక్ టెస్ట్. అలాగే సెక్షన్ 3 థర్డ్ క్యాంటోలో 16 అధ్యాయాలు అయిపోయిన తర్వాత మళ్ళీ ఒక ఓపెన్ అండ్ క్లోజ్డ్ బుక్ టెస్ట్ ఉంటుంది. ఇలా సో అట్లా ఈ 8 మీరు ఇది మీరు అందరూ ఫోటో తీసుకుంటే తీసుకోవచ్చు. ఈ పేజ్ ఒకటి, ఆ తర్వాత ఈ పేజీ కూడా ఫోటో తీసుకోవచ్చు, ఈ 2-3 పేజెస్. ఓకే, ఎవరైనా తీసుకోవాలంటే ఇది ఒక పేజ్, ఒక ఫ్యూ సెకండ్స్ టైం. మాతాజీ రికార్డింగ్ లేదా మాతాజీ? ఇది రికార్డింగ్ ఉంది, మీ రికార్డింగ్ లో చూసుకున్నా పర్వాలే, పిక్చర్ తీసుకోవాలనుకుంటే ఇదేమో నెక్స్ట్ థ్యాంక్ యూ పేజ్. మాతాజీ. హరే కృష్ణ. ఇది నెక్స్ట్ ఇంపార్టెంట్ అంటే దేని తర్వాత ఏం జరుగుతుంది అనేది తెలియడానికి. తర్వాత ఇక స్టాండర్డ్స్ ఆన్లైన్ భక్తి వైభవ అసెస్మెంట్, దానికి మరి భక్తి శాస్త్రి ఫినిష్ చేయాలి. ఇదంతా మీకు ఆల్రెడీ తెలిసిన విషయమే. తర్వాత అటెండెన్స్ 75%, మిగిలినవి
అటెండెన్స్ షీట్ ఫస్ట్ 10 మినిట్స్‌లోనే పెడతారు అటెండెన్స్ షీట్. సో, 10 మినిట్స్ తర్వాత ఎవరైనా జాయిన్ అయినా యాబ్సెంట్ పడుతుంది. ఇది ఇక్కడ క్లియర్‌గా చెప్పారు. కాబట్టి ఇక మరి అటెండెన్స్ అవసరమైతే నార్మల్లీ మరి ఆ టైంలో రావడం చేయాలి అని అంటున్నారు. పార్టిసిపెంట్ డివోటీస్ టు సబ్మిట్ ఓపెన్ బుక్ అసైన్‌మెంట్స్ ఉంటాయి గదా! కొన్ని టైమ్స్‌లో 8 టైమ్స్ అని చెప్పారు. సో, ఫస్ట్ 19 అయ్యాక ఉంటుందది. ఆ టైంలో మరి అందరూ గూడా చెప్పిన టైంలో సబ్మిట్ చేయాలి. ఆ ఓపెన్ బుక్. అంటే మీరు ఇంట్లో చూసి రాసుకొని సబ్మిట్ చేయాలనమాట. వచ్చి క్లాస్‌లోనే సబ్మిట్ చేయక్కర్లేదు. క్లాస్‌లో క్లోజ్డ్ బుక్ సబ్మిట్ చేస్తారు. కానీ ఓపెన్ బుక్ కూడా ఉంది గాబట్టి అది మీరు తర్వాత సబ్మిట్ చేయొచ్చు. కానీ టైమ్ ఇస్తారు గాబట్టి ఆ టైంలో మీరు సబ్మిట్ చేయాలి. తర్వాత ఓపెన్ బుక్ అసైన్‌మెంట్స్ 20,000 వర్డ్స్ ఉంటాయి అని చెప్తున్నారు. తర్వాత క్యుములేటివ్ పాసింగ్ మొత్తం మీద 65% పాస్ మార్క్. సో, మీకు టోటల్‌గా ఇవన్నీ యాడ్ చేసిన తర్వాత 65% వస్తే అది పాస్ అనమాట. ఎవరికైనా 65 కంటే తక్కువొస్తే మళ్ళీ ఇవాల్యుయేషన్ టెస్టో ఏదో తీసుకోవాల్సుంటుంది. ఆ తర్వాత మరి యూనిట్ టెస్ట్‌లన్నీ గూడా 65% పాస్ మార్క్ అంటున్నాము. తర్వాత ఈ క్లోజ్డ్ బుక్ టెస్ట్ ఉంటుంది గదా! ప్రతి క్యాంటో అయిన తర్వాత అదొకటి. దానికి కూడా అదే సేమ్ పాస్ మార్క్ అన్నిటికి ఒకటే. ఇకపోతే ప్రెజెంటేషను 4 ఇస్తారు. 4 టైమ్స్ ఈ ప్రెజెంటేషన్ అరగంట మాత్రమే. 30 మినిట్స్ అన్నమాట. సో, అది ప్రతి ఒక్క క్యాండిడేటు ఇవ్వడం జరుగుతుంది. వాళ్ళిచ్చిన తర్వాత మనం వీలుని బట్టి చూద్దాము. మరి టైముని బట్టి. బట్ ప్రెజెంటేషన్ అయిన తర్వాత ఎవరైనా ప్రశ్నలు వేయొచ్చు. వేసినప్పుడు వాళ్ళు ఏదో ఆన్సర్స్ చెప్తారు. అటెండెన్స్ గనుక 75% కంటే ఎక్కువున్న వాళ్ళు ఈ క్లోజ్డ్ బుక్ కానీ, ఓపెన్ బుక్ టెస్ట్‌లో గాని ఫెయిల్ అయినట్లయితే మళ్ళీ టెస్ట్ తీసుకునే అవకాశం అంటే మళ్ళీ టెస్ట్ కూడా వాళ్ళు తీసుకోలేకపోతే అంటే ఇనఫ్ వాళ్ళకి అటెండెన్స్ ఉండి 75% కంటే ఎక్కువ ఈ టెస్ట్‌లో ఏదైనా పాస్ కాలేకపోతే మళ్ళీ టెస్ట్ తీసుకోవచ్చు. తీసుకోలేకపోతే ఆ టెస్ట్ గాని ఏ కారణం చేతైనా మళ్ళీ వాళ్ళు టెస్ట్ తీసుకోకపోతే వాళ్ళకి పార్టిసిపేషన్ సర్టిఫికేట్ ఇస్తారు. భక్తి వైభవ కోర్స్‌లో పార్టిసిపేట్ చేశారని. కానీ ఇస్కాన్ నుంచి భక్తి వైభవ సర్టిఫికేట్ రాదు. అది. ఓకే. సో, భాగవతం గురించి చెప్తున్నారనమాట. ఈ భాగవతాన్ని మరి భగవంతుడి దగ్గర నుంచి పరమ సత్యం అంటూ ఫస్ట్ బిగిన్ చేస్తారు. ఎవరైనా మరి వినని వాళ్ళు, ఈ క్లాస్‌కి రాలేని వాళ్ళు కనీసం రోజు చెప్పే భాగవతం క్లాస్ 8 AM ఉంటుంది. అది మధ్యలో ఉండొచ్చు. కానీ మీరు అట్‌లీస్ట్ ఇప్పుడు మనం 1.1 నుంచి మొన్నే స్టార్ట్ చేసాం షార్ట్ భాగవతం క్లాస్. దానికైనా రండి. వస్తే మీరు కొంత ఆ క్లాస్‌లో కవర్ చేయొచ్చు. సో, అది. అందుకని అందరూ భక్తి శాస్త్రిలో నుండి కొత్తగా వచ్చిన వాళ్ళందరూ గూడా కంపల్సరీగా 5:45-6 AM భాగవతం క్లాస్ అటెండ్ అవ్వండి. ఎందుకంటే మళ్ళీ మీకు సెపరేట్‌గా పెట్టే ఛాన్స్, టైము ఎప్పుడొస్తుందో నేను గ్యారంటీగా చెప్పలేను. కాబట్టి మీరు ఆ క్లాస్‌కి గనక అటెండ్ అయితే మీరు ఎవ్రీ డే ఒక్కొక్క శ్లోక వింటూ మీరు అలా పూర్తి చేసుకుంటూ రావచ్చు. ఓకే. సో, అందరూ గూడా 5:40 వస్తున్నారా? ఎంతమంది అటెండ్ అవుతున్నారు? ఈ భక్తి శాస్త్రి నుంచి ఇప్పుడే వచ్చిన క్యాండిడేట్స్ 5:45-6 AM భాగవతం క్లాస్ అటెండ్ అయ్యే వాళ్ళు ఎంతమందున్నారు? హ్యాండ్ రైజ్ చేయరా ఒకసారి? వెరీ గుడ్. సో ఫార్ 5 పీపుల్, 6 పీపుల్ మన రామకృష్ణ శాస్త్రి ప్రభుజీ అటెండ్ అవుతాం మాతాజీ. తర్వాత ఓకే. సో, ఆల్రెడీ 4, 5, 7 మంది ఆల్రెడీ హ్యాండ్ రైజ్ చేశారు. మరి సుశీల మాతాజీ, తర్వాత సుధా మాతాజీ, మాధవి యమున మాతాజీ, మేనక మాతాజీ. మీరు అటెండ్ అవుతున్నారా మాతాజీ? అటెండ్ అవుతుంటే అన్‌మ్యూట్ చేసుకొని చెప్పండి. ఒకవేళ మీరు హ్యాండ్ రైజ్ చేయలేకపోతే. మాతాజీ చేయలేదు మాతాజీ. అటెండ్ కాలేదు నేను. నాకు తెలియదు అసలు అది ఉందని. నేను ఇంకా అటెండ్ కాలేదు మాతాజీ. అయితే అటెండ్ అవ్వండి మాతాజీ. మీరు భక్తి వైభవ గ్రూప్‌లో రోజు పోస్ట్ చేస్తున్నారు ఆ లింక్. ఎవ్రీ డే దే ఆర్ పోస్టింగ్ ఇట్. సో, మీరు చూసుకోండి. ఆ లింక్స్ చూసుకుంటే మీకు చూసుకోకపోతే ఏమవుతుందంటే ఇలాంటి ముఖ్యమైనవి కొన్ని మిస్ అవుతూ ఉంటారు. సో, ఐ నో చాలా పోస్ట్‌లున్నాయి చూడటానికి టైం
టైం పట్టొచ్చు. కానీ కొన్ని పోస్ట్స్ మీకు ఎంతో అవసరమైనవి ఇలాంటివి ఉంటాయి కాబట్టి ఒక 5 నిమిషాలు మీరు సమయాన్ని ఉపయోగించి మీ టైంని ఆ పోస్టులు ఏమిటో ఒకసారి చూసుకోండి. అక్కడ రోజు మంగళహారతి పోస్ట్ ఉంటుంది కదా, మంగళహారతి పోస్ట్ లోనే క్రింద మళ్ళీ మంగళహారతి లింక్ ఇచ్చారు. ఆ తర్వాత క్రింద షార్ట్ భాగవతం క్లాస్ అని చెప్పి ఆ లింక్ కూడా ఇచ్చారు. సో 2 లింక్స్ మీకు ఒక పోస్ట్ లోనే ఉన్నాయి. సో చూసుకోండి. రోజు పోస్ట్ చేస్తున్నాం కదా రామకృష్ణ ప్రభుజీ, ఆ మంగళహారతి లింక్, షార్ట్ భాగవతం క్లాస్ లింక్. మాతాజీ మేము ఒకవేళ సర్వీస్కి వెళ్ళామనుకో అప్పుడు ఇబ్బంది అవుతుంది. మరి చూడండి మాతాజీ, మీరు సర్వీస్ కి వెళ్ళినప్పుడు కుదరదు ఎలాగూ, బట్ మీకు వీలైనంత వరకు అటెండ్ అవ్వడానికి ప్రయత్నించండి. ఓకేనా? అంటే అది మీకు మంచి ఛాన్స్. మీకు సర్వీస్ కి వెళ్ళిన ఫోన్ ఒకవేళ దారిలో ఉన్నప్పుడు ఫోన్ లో వినండి. ఎంత 15 minutes అంతే, క్లాస్ పావు గంటలో అయిపోతుంది, 1 శ్లోక అయిపోతుంది మీకు. సో ఎక్కడున్నా ఫోన్ పెట్టుకుని మీరు మాలలు దండలు ఇటువంటి సర్వీస్ లో చేస్తున్నా కూడా మీరు వినొచ్చు ఆ పని చేస్తూ కూడా. అందుకంటున్నాను, పావు గంటే కాబట్టి మీరు ఎక్కడున్నా వినొచ్చు. అది కీర్తనలో ఉంటే అఫ్ కోర్స్ కుదరదు. మీరు ఏదైనా అక్కడ భజనలోనో కీర్తనలోనో ఉన్నప్పుడు అయితే కుదరదు. మీరు వేరే ఏ పని అయినా సర్వీస్ చేస్తున్నప్పుడు పెట్టుకుని వినొచ్చు. మీ పని చేసుకుంటే మీరు వినొచ్చు. ఓకేనా? హరే కృష్ణ. అట్లా అందరూ దయచేసి 5:45 to 6 AM క్లాస్ వినండి. ఇప్పుడు మీకు రోజుకి ఒక శ్లోకం చొప్పున మీకు జస్ట్ ఒక 2 months లో అయిపోతాయి. అంతకంటే అది చాలా మంచి విధానం కూడా నేర్చుకోవడానికి. అంతకంటే ఎక్కువ ఉన్నా కూడా జీర్ణం చేసుకోవడం, అర్థం చేసుకోవడం కష్టం అవ్వచ్చు ఒకేసారి ఎక్కువ శ్లోకాస్ వారానికి ఒకసారి చెప్పినా కూడా. సో మీకేమిటంటే ఇట్లా రోజు ఒక శ్లోకం అయితే మీకు చక్కగా బాగుంటుంది వినడానికి. ఆ తర్వాత ఇంకొకసారి చూసుకున్నారంటే మీకు ఇంకా బాగా అది అర్థం అవుతుంది. సో అందుకని అది చాలా మంచి విధానం. సో తప్పనిసరిగా ఆ క్లాస్ అటెండ్ అయ్యి అలా పికప్ అవ్వండి. సో ఎప్పుడైతే ఆ 6 కంప్లీట్ చేస్తామో 7 ఆ క్లాస్ లో అప్పుడు టెస్ట్ కి ప్రిపేర్ అవుతుంది కానీ. ఓకేనా? మీరు ఈ లోపు మీట్ అయినప్పుడల్లా 1 second మాతాజీ, మీట్ అయినప్పుడల్లా మీరు ఇప్పుడు క్లాస్ లో జరిగే 8th or 9th చాప్టర్స్ మీ భక్తి వృక్ష గ్రూప్ మీట్ అయినప్పుడల్లా మీరు అవి డిస్కస్ చేసుకోండి. ఆ తర్వాత మళ్ళీ మీరు ఈ క్లాస్ కి వేరే క్లాస్ పెట్టుకొని వీలైతే, లేదంటే అదే క్లాస్ లో ఈ 6 గంటలకి అయిపోయిన క్లాస్ లో చెప్పిన శ్లోకాన్ని కూడా డిస్కస్ చేసుకోండి. అప్పుడు మీరు అన్ని సైమల్టేనియస్ గా తెలుసుకుంటూ ఉంటే మీరు అన్ని అయిపోయిన తర్వాత 7 చాప్టర్స్ మీరు ఎగ్జామ్ రాయటానికి కూడా మీకు కొంచెం ప్రిపరేషన్ ఉన్నట్లు ఉంటుంది. సో అది ఓకేనా? హరే కృష్ణ. మాతాజీ ఎవరో ఏదో అడుగుతున్నారు. హరే కృష్ణ మాతాజీ. మాతాజీ అది గౌర పూర్ణిమ ఛాలెంజ్ ఉందని 6 o'clock వరకు చాంటింగ్ చేయమని చెప్పారు. బట్ ఆఫ్టర్ ఛాలెంజ్ కూడా అయిపోయిన తర్వాత కూడా అట్లీస్ట్ మంగళహారతి అండ్ చాంటింగ్ 6:30 వరకు ఉండాలి అని చెప్పారు మాతాజీ. సో దట్స్ వై మీ క్లాస్ అటెండ్ అవ్వలేకపోతున్నాము. అంటే చాంటింగ్ అంతా మీరు 5:15 to 5:45 చాంటింగ్ చేసుకుని ఈ క్లాస్ అటెండ్ అయ్యి మళ్ళీ వెళ్ళి చాంటింగ్ చేసుకోవాలంటే చేసుకోవచ్చు. ఓకేనా మాతాజీ? హరే కృష్ణ. అలాగే వచ్చే వాళ్ళందరూ అదే చేస్తున్నారు, అది ఓకే. ఎందుకంటే ఇది కూడా టెంపుల్ వాళ్ళు చేయమంటేనే మనం చేస్తున్నాము. సో ఎనీవే ఇది హరే కృష్ణ. హరే కృష్ణ. సో లెట్ మీ క్వశ్చన్స్ ఏమైనా ఉంటే మళ్ళీ లాస్ట్ లో చూస్తాను. ఇది ఫినిష్ చేయనివ్వండి, తర్వాత ప్రశ్నలు చూద్దాము. తర్వాత సో ఇది భాగవతాన్ని మనం నేర్చుకోవడం. మరి ఇదంతా ఏముంది ఈ భాగవతంలో అనే ప్రశ్న వస్తే మరి భగవంతుడు మొట్టమొదటి శ్లోకంలోనే అది వస్తుంది. ఆయన మరి పరమ సత్యం అన్నది, సత్యము అంటే ఏమిటి, ఎందుకు అన్నది అవన్నీ అట్లా స్టార్ట్ అవుతుంది భాగవతం. సో ఇవన్నీ ఈ భాగవతాన్ని గురించి ఎంతో మంది వైష్ణవులు ఈ పుస్తకాన్ని వర్ణిస్తూ వివరిస్తూ ఇంకా ఎన్నో పుస్తకాలు రాయడం కూడా జరిగింది. మరి కాబట్టి ఇవన్నీ కూడా ఈ అనాలిసిస్లు, వాళ్ళు రాసిన భాష్యాలు ఇవన్నీ కూడా మనం నిత్య జీవితంలో ఈ భాగవతంలో చెప్పిన విషయాల్ని ఏ రకంగా మనం అప్లై చేసుకుని మనం ఈ జీవితాన్ని సార్థకం చేసుకోవచ్చు అనే దానికి మనందరికీ కూడా పనికొస్తాయి, ఈ ఉపయోగపడతాయి. అందుకని ఇన్ని భాగవతాలు మనం చదవడం అయినా, వాటి యొక్క భాష్యాలు చదవడం అయినా దేనికంటే మనం ఏ విధంగా ఈ భాగవత జ్ఞానాన్ని రోజువారీ సిచ్యువేషన్స్ లో ఉపయోగించుకోవచ్చు అన్నది. సరే, ఈ గౌడీయ సాంప్రదాయంలో
మరి చైతన్య మహాప్రభు తర్వాత వచ్చిన గురువులు చాలా మంది, మరి ఈ శ్రీధర స్వామి, సనాతన గోస్వామి, జీవ గోస్వామి, విశ్వనాథ చక్రవర్తి ఠాకూర్, వీరందరూ కూడా చాలా మంది మరి ఈ భాగవతం మీద వ్యాఖ్యానాలు రాయడం చేశారు. అలాగే మరి ముఖ్యమైనటువంటి గురువులందరూ వాళ్ళు చెప్పింది ఏమిటి అంటే, ఇలా ఈ గౌడీయ వైష్ణవ పరంపర వాళ్ళ యొక్క వాళ్ళు చేసిన బోధలు అన్నీ కూడా వాళ్ళు ఈ కారణంగా చేయటం జరిగిందనమాట. ఈ భక్తి వినోద్ ఠాకూరు భక్తి సిద్ధాంత సరస్వతికి ఆయన ఒక లెటర్ కూడా వ్రాసారు. భక్తి వినోద్ ఠాకూరు కుమారుడే భక్తి సిద్ధాంత సరస్వతి. ఈయనెవరు? ప్రభుపాద గురువు కదా ఆయన పైన. ప్రభుపాద ఈయన గురువు తండ్రి కాదు, మధ్యలో గౌరకిషోర్ దాస్ బాబాజీ గారు ఉన్నారు, ఆయన భక్తి సిద్ధాంత సరస్వతి గారికి గురువు. ఆయనకి గురువు భక్తి వినోద్ ఠాకూర్, కానీ భక్తి వినోద్ ఠాకూర్ కుమారుడే భక్తి సిద్ధాంత సరస్వతి. అయితే ఆయన కుమారుడికి ఏమనంటే, నాకు ఈ భాగవతం తర్వాత సత్సందర్భం, వేదాంత దర్శనం, ఇటువంటి గ్రంథాలన్నీ కూడా బోధించాలనేటటువంటి కోరిక ఉన్నది. నీవు ఆ బాధ్యతను స్వీకరించాలి. నువ్వు గనక ఆ బాధ్యతను స్వీకరించి అక్కడ ఒక విద్యాపీఠాన్ని గనక స్థాపిస్తే మాయాపూర్లో, నాకు స్థాపించి ఈ గ్రంథాలన్నింటినీ కూడా నువ్వు అక్కడ బోధించడం చేయగలగాలి. ఇది నా కోరికని ఆయన కుమారుడికి కూడా చెప్పారని చెప్పి ఇక్కడ చెప్తున్నారు. ఆ తర్వాత మరి మనందరం కూడా చేయవలసింది ఏమిటి అంటే, ఈ భక్తి మార్గాన్ని వదిలిపెట్టి మరి ఈ భౌతిక ప్రపంచపు ప్రలోభాలలో మనందరం ఉంటున్నాం కాబట్టి, ఇటువంటి దశ నుండి మరి మనం బయటికి రావడానికి ప్రయత్నించినట్లయితే ఈ భక్తి మార్గంలో ఉండి మనం తప్పకుండా విజయవంతం అవుతాం అని చెప్పి చెప్తున్నారు. సో అంటే కొన్నిసార్లు మనం ఈ ఈ ఈ భక్తి మార్గంలో అనుకున్న విధంగా పురోగమనం చెందకపోవచ్చు. కొన్నిసార్లు మనం అంటే ఈ సాధనలో ఫెయిల్ అవ్వచ్చు కొన్ని విషయాల్లో, కొన్ని సమయాల్లో. కానీ అంత మాత్రం చేతి ఈ సాధనని ఆపుకోకుండా మనం మళ్ళీ పడిపోయినా మళ్ళీ తిరిగి లేచి, ప్రయాణికుడు ఎలా అయితే ప్రయాణిస్తాడో, ఒక రోడ్డు మీద మనం వెళ్తున్నప్పుడు ఏదైనా ఎదురు దెబ్బ తగిలి పడిపోవచ్చు. పడిపోయినా మళ్ళీ లేచి మన నడకను మనం ప్రారంభిస్తేనే కదా గమ్యం చేరతాం. పడిపోయిన చోటే కూర్చోం కదా. అలా మన సాధన ఒక్కొక్కసారి మరి ప్రక్క మార్గంలోకి వైదొలిగిన వెంటనే మళ్ళీ మనం నిలదొక్కుని ఈ మార్గంలో ఉండడానికి ప్రయత్నించి మన గమ్యాన్ని మనం చేరుకోవాలి. అలా ప్రయత్నం ఉన్నంత వరకు కూడా విజయం తప్పకుండా వస్తుంది అంటున్నారనమాట. కానీ మరి మనం ఎంతసేపు మన పనులే చూసుకుంటూ అసలు ఎంత మాత్రం భక్తి తత్పరత అనేది భావం, అంటే భక్తి మార్గం అంటే కూర్చుని మనం పూజ గదిలో ఒకటే పూజలు చేస్తూనే కూర్చోక్కర్లేదు. అదే భక్తి మార్గం అనుకోక్కర్లేదు. మనకి సమయం లేదు, ఇంత బిజీగా ఉన్నాము, ఎలా చేయాలి ఇంత అనుకోక్కర్లేదు. మనస్సులో మనం కల్మషాన్ని ఎప్పుడైతే పారద్రోలగలిగి, ఎప్పుడైతే మనం ఈ భక్తి మార్గం అనేది, భక్తి తత్వం అనేది మనస్సులో మనం స్థిరపరచుకోగలిగితే ఎప్పుడు భక్తి మార్గంలో ఉన్న వాళ్ళమే అవుతాం. సో ఆ భావం, ఆ భగవంతుణ్ణి ఆ రకంగా మనం మనసులో ఉంచుకోగలగాలి. సో ఏ పని చేసినా మనం ఈ భావాన్ని మనసులో ఉంచుకోగలగాలి. భగవత్ ప్రీత్యర్థం అనేది మనసులో ఉంచుకోగలగాలి. అప్పుడు అది భక్తి మార్గంలో అనునిత్యం ఉన్నట్లు. సో అలా ఉన్నప్పుడు ఆటోమేటిక్గా మనం సమయం వచ్చినప్పుడు మనం ఎలాగూ ఆ పూజ నైవేద్యాలు చేస్తూనే ఉంటాం. కానీ ఇది నిత్యము ఆ మార్గంలో ఉండాలి అంటే ఈ తత్వంలో మనం ఈ తత్వాన్ని డెవలప్ చేసుకోవడానికి ప్రయత్నించాలి. సో అది లేనప్పుడు మనం ఎన్ని బాధ్యతలు నిర్వహించినా కూడా ఉపయోగం లేదు. ఏ బాధ్యత నిర్వహించినా ఈ తత్వంతో నిర్వహించు, భగవత్ ప్రీత్యర్థం అనే భావంతో. అది భాగవతం చెప్పేది. సో ఏనాత్మ సుప్రసీదతి అని ఒక ఇందాక అంత్యాక్షరిలో కూడా ఆ శ్లోకం చెప్పారు. సో ఎవరైతే ఈ రకంగా ఈ భగవంతుణ్ణి స్థిరపరచుకుని ఈ మార్గంలో ఉంటారో వాళ్ళు ఈ భాగవతంలో ఉన్న ఈ మెసేజ్ని అర్థం చేసుకుని
వాళ్ళు త్వరలోనే వాళ్ళ మనసు అంతా కూడా హృదయంలో భగవంతుడి వాళ్ళు సుప్రసిద్ధి మనసంతా ఆనందంతో ఉంటారు. ఆ సచ్చిత్తానంద తత్వంలో ఉన్న ఆనందం వాళ్ళకు వస్తుందన్నమాట. ఎందుకంటే కల్మషరహితంగా భగవంతుణ్ణే మనసులో నింపుకున్నారు కాబట్టి. సో అది అలా మనం ఏ పని చేసినా మన పనులు మనం చేస్తూనే ఆ భావాన్ని పెంపొందించుకోవడానికి ప్రయత్నించడమే భాగవత పఠనంలో ఉన్న అర్థం. కాబట్టి స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఇందులో నువ్వు ఫెయిల్ అయినా పర్వాలేదు, కానీ సాధనలో ఉండు. కొన్నిసార్లు ఫెయిల్ అవ్వచ్చు, కానీ సాధన చేస్తూనే ఉండు. నీకు అప్పుడే సక్సెస్. ఫెయిల్ అయ్యామని ఆగిపోయామంటే ఇంక అక్కడితో ఆగిపోతాం. అది కాబట్టి ఫెయిల్ అయినా పర్వాలేదు. ఫెయిల్ అయ్యి ఈ భౌతిక ప్రలోభాల్లోనే ఉంటాంలే, ఇది మనకి సాధ్యం కాదనుకుంటే ఇంకా మనం అందులోనే ఉంటాం. కానీ ప్రయత్నం అనేది ఎప్పుడూ ఉండాలి. అది ఇక్కడ ముఖ్యమని చెప్తున్నారు. సో బేసికలీ అది ఇక్కడ భాగవతం చదవడంలో ఉద్దేశ్యం. మీ మార్కుల విషయం కూడా ఇందాకే చెప్పాను. ఇది ఓరియంటేషన్, ఇంతకు మించి ఏమీ లేదు. సో ఇంకా ఇప్పుడు ఎవరికైనా ఏదైనా ప్రశ్నలు ఉంటే క్విక్గా చూద్దాము. అంతేకాకుండా ఇంకొకటి కూడా చూపిస్తాను. ఈ పుస్తకం మీ అందరికీ ఆల్రెడీ పెట్టారు కదా గ్రూప్లో. సో లేకపోతే చెప్పండి, మళ్ళీ పెట్టొచ్చు మీ గ్రూప్లో. భక్తి వైభవ స్టూడెంట్ హ్యాండ్ బుక్. ఇందులో అన్ని క్లియర్గా మీకు మాడ్యూల్ ప్రకారం అన్ని మాడ్యూల్లో ఏముంటాయి కోర్సులు ఇవన్నీ కూడా ఇచ్చారు. అదే కాకుండా మరి మాయాపూర్ పుస్తకం కూడా మీకు పోస్ట్ చేయడం జరిగింది. మాయాపూర్ పుస్తకం ఎందుకంటే కన్ఫ్యూజ్ అవ్వద్దు. ఈ మన ఎగ్జామ్స్ అన్ని ముందు ఇందాక ఈ ఎల్లో పుస్తకం బట్టే మనం యూజువల్గా ఇస్తూ ఉంటాము. బట్ మాయాపూర్ పుస్తకం మీకు అసలు సబ్జెక్ట్ అంతా ఇంకా రకరకాల ప్రశ్నలు ఉంటాయి. అవి కూడా మీరు చూసుకుంటే ఇక మీరు ఏ ప్రశ్న అయినా రాయగలుగుతారు. సో ఆ పర్పస్ కోసం మీరు ఇది కూడా మీ డిస్కషన్లో ఈ ప్రశ్నలు కూడా చూసుకుంటూ ఉండండి చాప్టర్ అయిన తర్వాత. సో ఇది కూడా ఇలా ఉంటుందన్నమాట మాయాపూర్ వాళ్ళ పుస్తకం. సో స్టూడెంట్ మెటీరియల్ ఎలా వాడుకోవాలి, ఇక ఆప్షనల్ మెటీరియల్ అంటే జనరల్గా ఇచ్చారు. ఈ ఫస్ట్ ఇన్ఫర్మేషన్ అంతా చాలా ఇన్ఫర్మేషన్ ఉందని కంగారు పడద్దు. ఓకే, నెమ్మదిగా ఒక్కొక్క చాప్టరే చూస్తాము. ఒక్కొక్క చాప్టర్కే టెస్ట్ ఉంటుంది ముందు. సో ముందు ఏముంటుంది, క్యాంటో చివరి ఉంటే అలా మీరు కంగారు పడవద్దు. ఎవరైనా సరే నిదానం ప్రధానం. కాబట్టి స్థిమితంగా ఉండి వెంటనే మనం చేయవలసింది ఏమిటో చూసుకోండి. మనం చాప్టర్ రోజు క్లాస్ పెట్టినప్పుడు ముందు క్లాస్కి రండి. వచ్చిన తర్వాత వినండి. విన్న తర్వాత భక్తి వృక్ష గ్రూప్లో మీట్ అవ్వండి. మీట్ అయిన తర్వాత డిస్కస్ చేసుకోండి. అది ఏమి మీరందరూ మనస్పర్ధలు ఏమీ లేకుండా మనం వచ్చింది ఎందుకంటే భక్తి మార్గంలో. కాబట్టి మన అందరం కూడా కలిసి మెలిసి వాదము ఏది లేకుండా ఒక స్నేహతత్వంతో, ఒక ఆధ్యాత్మిక తత్వంతో ఈ భక్తి వృక్ష క్లాస్లో కూడా మీరు అందరూ ఉంటూ ఒకరికొకరు ఏ రకంగా సహాయపడగలం అవతల వాళ్ళకి ఏ రకంగా మనం ఇబ్బంది కలిగించకుండా ఉండగలం అనేటటువంటి దృక్పథంతో మీరు ఆ భక్తి వృక్షాలు కూడా పార్టిసిపేట్ చేయాలి ప్రతి ఒక్కరు. ఎందుకు అంటే ఇబ్బందులు వచ్చాయంటే మొత్తం భక్తి వృక్షకే ప్రాబ్లం వస్తుంది. కాబట్టి అందరూ కూడా ముందు ఎదుటి వాళ్ళకి మనం ఏ రకంగా సహాయపడగలం అనేటటువంటి భావాన్ని ఫస్ట్ అండ్ ఫార్మోస్ట్గా మీ మనసులో ఉంచుకోండి. అంతేగాని మనకేది వస్తుంది, మనకు అది ఇవ్వలేదు, మనకి ఇది ఇవ్వలేదు, మనకి ఇది కుదరడం లేదు, మన వీలును అందరూ గమనించడం లేదు, ఇలా ఆలోచించామంటే మనకు అన్ని ప్రాబ్లమ్సే అవుతాయి. సో ఎప్పుడు కూడా అవతల వాళ్ళకి వీలుని బట్టి మనకి వీలైనప్పుడు అటెండ్ అవ్వగలిగినప్పుడు అవుతాము, అవ్వలేని పరిస్థితి వస్తే చెప్తాము. సో ఇటువంటివన్నీ కూడా మీరు అందరూ తెలిసిన వాళ్ళే, మీకు తెలియంది ఏమీ లేదు. కాకపోతే విషయాన్ని ఇంకొకసారి చెప్తున్నాను. సో అది ఆ రకంగా భక్తి వృక్షాన్ని కూడా మీరు చక్కగా నడుపుకుని నేర్చుకుని మీరంతా డిస్కస్ చేసుకుని ఆ డిస్కషన్లో మీరు ఆనందాన్ని కూడా పొంది ఆ రకంగా భక్తి వృక్షాన్ని మీరు ఇంకొక అందమైన సెషన్గా మార్చుకోండి. మీరందరూ అందమైన ఆనందమైన సెషన్గా. సో ఆ రకంగా చూసుకోండి. ఇవి కంగారు పడద్దు. మెల్లగా ఒక్కొక్క చాప్టర్కి సంబంధించిన మీరు ముఖ్యంగా ఏ చాప్టర్ అయితే టెస్ట్ ఉందో అది చూసుకోండి. దాని గురించి ఏదైనా చెప్తారు, అది చదవండి. అందరూ కలిసి చదవండి. మళ్ళీ ఏదైనా డౌట్స్ వస్తే మీలో మీరు కూడా క్లియర్ చేసుకోవచ్చు. ఓకే, ఒకవేళ ఎవరికి అర్థం కానిది ఏదైనా ఉంటే క్లాస్లో అడిగితే నేనైనా ప్రభుజీ అయినా చెప్తాను. ఓకే, అది ఈ బుక్స్ అందరి దగ్గర ఉన్నాయి కదా, లేదు అంటే ఈ బుక్స్ పోస్ట్ చేస్తాం. అదొకటి. లాస్ట్ది శ్లోక. దాదాపు
కొన్ని చాప్టర్స్ లో కంఠస్థ శ్లోకాస్ లేవు, కొన్ని చాప్టర్స్ కి ఉంటాయి. ఉన్నప్పుడు మీరు ఆ శ్లోకాన్ని కంఠస్థ చేస్తే శ్లోక టెస్ట్ లో శ్లోక చెప్పచ్చు. సో చాప్టర్ అయిపోయిన తర్వాత బిగిన్ అయ్యేటప్పుడే యూజువల్ గా చెప్పుకుంటాం ఈ చాప్టర్ కి పలానా శ్లోక ఉంది కంఠస్థ శ్లోక. సో మీరు ఆ చాప్టర్ అయ్యేలోపు ఆ శ్లోకానికి కంఠస్థానికి రెడీ అవ్వచ్చు. ఓకే, సో అందరికీ అర్థమైందని అనుకుంటున్నాను. ఇప్పుడు ప్రశ్నలు ఏమైనా ఉంటే క్విక్ గా చూద్దాము. హరే కృష్ణ. మాతాజీ అడగొచ్చా మాతాజీ? చెప్పండి మాతాజీ. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. మాతాజీ అది 2 మా గ్రూప్ లో కూడా పోస్ట్ చేయరా? అది ఎల్లోది నా దగ్గర పోయింది మాతాజీ. ఇది కూడా అది సరి కనిపించట్లేదు, ఇల్లు సద్రాము, అందుకోసం కెన్ యూ ప్లీజ్ మాతాజీ? హరే కృష్ణ. అలాగే మాతాజీ వన్ మోర్ డౌట్ ఈస్ దేర్. సపోజ్ ఇప్పుడు మన టెస్ట్ యూనిట్ టెస్ట్ రాస్తున్నాం కదా మాతాజీ, అయితే ఇఫ్ హెల్త్ ఇస్ నాట్ వెల్ సో వి కాంట్ రైట్ ద టెస్ట్. సో దట్ టైం మళ్ళీ పెట్టండి. మీ ప్రశ్న ఏమిటంటే మళ్ళీ అలా కాదు, పెట్టడం అని నేను అడగట్లేదు. అంటే ఇప్పుడు ఏదైనా ఒక టెస్ట్ ఇఫ్ వి ఆర్ మిస్సింగ్ ఇన్ వన్ టెస్ట్, సో దట్ ఈస్ ఎఫెక్ట్ టు గ్రాండ్ టెస్ట్. దట్ ఈస్ మై డౌట్ మాతాజీ. గ్రాండ్ టెస్ట్ కి ఎఫెక్ట్ కాదు, ఆ పర్సంటేజ్ లో మీకు ఎఫెక్ట్ వస్తుంది. ఇప్పుడు ఒక టెస్ట్ రాయలేదు, క్లాస్ టెస్ట్ అనుకోండి, చాప్టర్ టెస్ట్లు అన్ని కలిపి 15% చివరికి చూసేది, అన్ని మార్క్స్ కలిపి అదంతా ఒక 15%, అందులో మీకు తగ్గుతాయి. ఏ టెస్ట్ రాయకపోతే ఆ టెస్ట్ లో తగ్గుతాయి. గ్రాండ్ టెస్ట్ రాయకపోతే గ్రాండ్ టెస్ట్ మొత్తం టోటల్ 30%, గ్రాండ్ టెస్ట్ రాయకపోతే ఆ 30% లో ఎఫెక్ట్ వస్తుంది. అది గ్రాండ్ టెస్ట్ ఇప్పుడు ఒకటే కాదు కదా, ఒక 10 ఉండొచ్చు, 6 ఉంటాయి గ్రాండ్ టెస్ట్లు. 6 టెస్టుల్లో ఒకటి రాయలేదంటే మరి 5 టెస్ట్లకే మీకు స్కోర్ ఉంటుంది, కాబట్టి తగ్గుతుంది. ఇంకొక టెస్ట్ ఇప్పుడు స్కోర్ పెరుగుతుంది కదా, అది. వన్ మోర్ డౌట్ మాతాజీ. అయితే ఇప్పుడు మనకి భక్తి వైభవ్ సర్టిఫికెట్ ఇస్తారు కదా, సో ఇఫ్ యూ ఆర్ మిస్సింగ్ దిస్ షార్ట్ టెస్ట్ అండ్ గ్రాండ్ టెస్ట్, సో వి కాంట్ టేక్ ద సర్టిఫికెట్ ఆర్ దట్ టైప్ మై క్వశ్చనింగ్ మాతాజీ. అదేమి లేదు, మీ పాస్ మార్కులు వస్తే సర్టిఫికెట్ వస్తుంది. మీ టెస్ట్ మిస్ అయినా మిగిలిన వాటన్నిటిలో చాలా ఎక్కువ మార్కులు వచ్చి మీకు పెద్ద డిఫరెన్స్ రాకుండా మీకు 65% పైన టోటల్ ఓవరాల్ వస్తే వచ్చిన వాళ్ళకి టెస్ట్లు మిస్ అయినా 65% ఫైనల్ గా రావాలి. మీరు 7 టెస్ట్లు రాసినా, మీరు 4 టెస్ట్లు రాసినా మీకు ఫైనల్ టోటల్లో 65% రావాలి, అప్పుడు పాస్ అవుతారు. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మాతాజీ డౌట్ అడగొచ్చు మాతాజీ? చెప్పండి మాతాజీ. మంగళహారతికి అటెండ్ అవుతున్నాను మాతాజీ, అది దానికి అటెండెన్స్ ఏమన్నా ఉంటుందా మాతాజీ? డైరెక్ట్ పార్టిసిపేషన్ ఇది చాలంటారా? అటెండెన్స్ ఉంది. ఎస్పెషలీ భక్తి శాస్త్రి, భక్తి వైభవాకి తప్పనిసరిగా అటెండ్ అవ్వమంటున్నారు. క్లాస్ అటెండెన్స్ అంత స్ట్రిక్ట్ గా మరి చూస్తామా లేదా అన్నది కూడా ప్రభుజీని అడగాలి. ఆయన అందరూ అటెండ్ అవ్వాలని చెప్తున్నారు. బట్ అది సో మంగళహారతికి అది రోజు ఉంటుంది, ఒక్కొక్క రోజు మరి వీలైనప్పుడు అటెండ్ అవ్వలేకపోవచ్చు. బట్ ఓవరాల్ గా అటెండ్ అవ్వడానికి ప్రయత్నించాలి దానికి. ఓకేనా? దానికి చాట్ బాక్స్ లో ఏమన్నా అటెండెన్స్ ఉంటుందా మాతాజీ? చాట్ బాక్స్ లేదు, మేమే నోట్ చేసుకుంటున్నాము మాన్యువల్ గా, మేము చూస్తాం ఎవరెవరు. సో మాతాజీ మీరు మీ పేరుకు ముందు అటెండ్ అయినప్పుడు TEL డాష్ అని పెట్టకపోతే మీరు వచ్చినా తెలీదు. సో అది చాలా ఇంపార్టెంట్. మీరు పెడుతున్నారా మాతాజీ ఆల్రెడీ? లేదు మాతాజీ, 2 days నుంచి పెట్టలేదు, రేపు కంపల్సరీ పెడతాను మాతాజీ. సో ఒక వీడియో తయారు చేస్తాము, ఆ వీడియోలో మీరు ప్రొఫైల్ జూమ్ ప్రొఫైల్లోనే ఆ పేరు మార్చేసుకోవచ్చు, TEL డాష్ అని పెట్టుకోవచ్చు మీ పేరు ముందు. అప్పుడు మీరు రోజు మార్చుకునే పని ఉండదు. కానీ ఆ వీడియో వచ్చే వరకు మీరు గుర్తుంచుకుని లాగిన్ అయిన వెంటనే రీనేమ్ చేసుకోండి. 2 స్టెప్స్, ఒకటి క్లిక్ చేసి అటెండ్ అవ్వటం, 2 అటెండ్ అయిన వెంటనే రీనేమ్ చేసుకోవడం. ఓకేనా? ఓకే మాతాజీ. మీరు ఆ జూమ్ సెషన్ లో పర్మనెంట్ గా పేరు మార్చుకునే ఆ వీడియో పెట్టే వరకు ఈ పని చేయండి. ఓకే, ఆ వీడియో ఇంకొక ఫ్యూ డేస్ లో తయారు చేసి పెడదాం అనుకుంటున్నాము. ఓకేనా? తప్పనిసరిగా అందరూ వచ్చే వాళ్ళందరూ TEL డాష్ మాత్రం పెట్టుకోండి. పెట్టుకోకపోతే మీరు వచ్చినట్లుగా రికార్డ్ అవ్వడం లేదు అందుకు.
చాలా మంది మన తెలుగు వాళ్ళు ఇలా వచ్చి టీఈఎల్ డాష్ అని పెట్టకపోబట్టి మన తెలుగు డిపార్ట్మెంట్ లో ఎంతమంది అటెండ్ అవుతున్నారో తెలియకుండా పోతోంది. అందుకని దయచేసి అందరూ టీఈఎల్ అని ముందు మీ పేరుకు ముందు టీఈఎల్ పెట్టుకుంటే ఓహో వీళ్ళు మన తెలుగు వాళ్ళు, తెలుగు క్యాండిడేట్స్ అని మనం అటెండెన్స్ లోకి మిమ్మల్ని తీసుకోవచ్చు. అది ఓకే. నెక్స్ట్ క్వశ్చన్ మాతాజీ ఈ 7 చాప్టర్స్ రిపిటేషన్ అవుతుందా మాతాజీ? అంటే వీడియోస్ రికార్డెడ్ పెట్టారు, అవి చూసుకోమంటారా మాతాజీ? అవి డెఫినెట్ గా చూసుకోండి మాతాజీ. ఎందుకంటే ఇప్పుడు కొంచెం టీచింగ్ కూడా కొద్దిగా బిజీగా ఉన్నది ప్రభుజీకి మరి అందరికీ కూడాను. సో మళ్ళీ దానికోసమే వెయిట్ చేసే బదులు మీరు యూట్యూబ్ వీడియోస్ ఉన్నాయి కాబట్టి ఆ వీడియోస్ చూడండి మాతాజీ. ఈ 15 మినిట్ భాగవతం క్లాస్ కి అటెండ్ అవ్వండి. అది ఇది చేస్తే మీరు ఒక 2-3 months లో క్యాచప్ అవ్వగలుగుతారు. ఓకేనా? ఒక 3 నెలల్లో 3-4 months క్యాచప్ అవుతారు. ఓకే. థర్డ్ క్వశ్చన్ మాతాజీ, ఇప్పుడు ఎగ్జామ్ ఉంది కదా మాతాజీ, ఈ సండే శ్లోక రిసైటేషన్. ఎస్ మాతాజీ. అప్పుడు ఫస్ట్ క్యాంటోలో 1 to 8 చాప్టర్స్ లో ఉంటదా మాతాజీ శ్లోక రిసైటేషన్? శ్లోక ఒక్కటే ఉంది. శ్లోక రిసైటేషన్ అంటే ఒక్కొక్క చాప్టర్ లో కొన్ని ఉంటాయి కంఠస్థం చేయవలసిన శ్లోకాలు, కొన్ని చాప్టర్స్ కి అసలు ఉండవు. ఓకే. కొన్ని చాప్టర్స్ ఒక శ్లోకం ఉంటుంది, కొన్ని చాప్టర్స్ లో 2 ఉంటాయి, ఒక్కొక్కసారి 3 కూడా ఉంటాయి. యూజువల్లీ 3 కంటే ఎక్కువ బహు తక్కువ ఇప్పటి వరకు చూసింది. ఐ థింక్ 1 చాప్టర్ లో 1 or 2 times చూసామేమో, అంతేనా? బట్ యూజువల్లీ 1-2 అలా ఉంటాయి, కొన్నిట్లో అసలు ఉండవు కూడా. దీంట్లో ప్రస్తుతం 8th చాప్టర్ లో 1 శ్లోక ఉంది. 1 శ్లోక ఉంది మాతాజీ. ఆ 1 శ్లోకనే టెస్ట్ ఉంటుందా మాతాజీ? సండే ఉంటుందా మాతాజీ? ఒక్క శ్లోకం మీరు బై హార్ట్ చేసి వస్తే ఆ సండే రోజు, సండే కాదు సాటర్డేనే ఉంటుంది. ఆ సాటర్డే ఓన్లీ శ్లోక టెస్ట్ ఉంటుంది. సో నెక్స్ట్ వీక్ మాతాజీ? ఇప్పుడు వచ్చే నెక్స్ట్ సాటర్డే. ఎస్. ఓకే మాతాజీ. ఓకే మాతాజీ. అయితే 8th చాప్టర్ ఒకటి శ్లోక రిసైటేషన్ ఓన్లీ 1 శ్లోకానే ఉంటుందా మాతాజీ టెస్ట్ కి? అంతే. ఏ శ్లోక రిసిటేషన్ శ్లోక అంటామో ఆ శ్లోకానే ఉంటుంది ఇక టెస్ట్ లో. ఏది లేదనుకోండి, ఇప్పుడు 8th చాప్టర్ లో ఏది లేకపోతే కంఠస్థ శ్లోక టెస్ట్ ఉండదు, డైరెక్ట్ గా రిటన్ టెస్ట్ రాసేస్తారు. ఓకే. ఓకే మాతాజీ. ఓకే. హరే కృష్ణ మాతాజీ. దండోత్ ప్రణామ్ మాతాజీ. హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ. మాతాజీ నేను నీలిమ శెట్టి మాతాజీ. మాతాజీ నేను స్టార్టింగ్ లో ఏమైనా టెస్ట్లు మిస్ అయ్యానా అని డౌట్. అయితే నేను ఫస్ట్ శ్లోక నేను టెస్ట్ ఇచ్చింది మాత్రం ఏదేచ్ఛాంస కళా పుంసః 1.3.28. అయితే అంతకుముందు టెస్ట్లు ఏవి నాకు అంటే నేను రాసానా గుర్తులేదు, అంటే ఫోన్ ప్రాబ్లం ఉండింది. మరి ఇప్పుడు కొత్త బ్యాచ్ అనేది స్టార్ట్ అయింది కదా, ఒకవేళ నేను ఏమైనా టెస్ట్లు మిస్ అయితే వాళ్ళతో పాటు రాయొచ్చా అనేది ఒక డౌట్ మాతాజీ. అండ్ ఇంకొకటి ఫస్ట్ చాప్టర్ లైట్ గా మిస్ అయినా, అంటే స్టార్టింగ్ కాబట్టి టైమింగ్స్ ఎగ్జాక్ట్ గా గుర్తుండక అలాగా మిస్ అవ్వడం జరిగింది. ఇప్పుడంటే అలవాటు అయిపోయింది కానీ, అయితే స్టార్టింగ్ లో కొన్ని మిస్ అయిన శ్లోకాస్ అవి ఉన్నాయి మాతాజీ. ఏకంగా చెప్పాలంటే ఫస్ట్ చాప్టర్ మొత్తం మళ్ళీ వినాలనుకుంటున్నాను. మీరు మార్నింగ్ అంటే షార్ట్ భాగవతానికి మన లాంగ్ భాగవతానికి తేడా ఉంటుందా ఏమైనా, ఎట్లా కవర్ చేయాలి అనేది, ముఖ్యంగా ఆత్మారామ శ్లోకం మాతాజీ. అదైతే ఎన్నిసార్లు చదివినా కొంచెం ఎక్కడో డౌట్ గా ఉంది. అది నాకు పర్ఫెక్ట్ గా అంటే మాతాజీ ఇంకా ఎగ్జాక్ట్ గా చెప్పాలంటే నేను బీజీ ప్రీచింగ్ లో ఉన్నాను, భాగవతం ప్రీచింగ్ లో ఉన్నాను మాతాజీ. ఏది ఉన్నా కూడా ప్రతి పదము ఈ పదం అంటే ఇక్కడ ఉంటుంది అన్నట్టు అంత పర్ఫెక్ట్ గా ఉన్నాను భగవద్గీత మోస్ట్లీ భగవంతుని కృప మూలంగా. సో ఈ భాగవతం కూడా అలాగే మోస్ట్లీ ట్రై చేస్తున్నాను. నాకు ఆత్మారామ శ్లోకం ఎన్నిసార్లు చదివినా మైండ్ కి ఎక్కట్లేదు మాతాజీ. ఆ శ్లోకం మాత్రం ముఖ్యంగా కావాలనుకుంటున్నా, ఏమైనా హెల్ప్ చేయగలరా? మీరు మళ్ళీ భాష్యం ప్రతిపదార్థం చదవడంతోనే మనం ఏదైనా అర్థం చేసుకోవచ్చు మాతాజీ. అంతే. మీరు మెల్లగా ప్రతి పదాన్ని విడదీసుకుని ఆ ప్రతిపదార్థం ఏమిటో చూసుకుని మళ్ళీ అన్ని కలుపుకుని మళ్ళీ భావం చూసుకుని ఈ కలిపిన మనం ప్రతిపదార్థం భావంతో ఫస్ట్ శ్లోక అర్థం చేసుకోండి. ఆ తరువాత మనం భాష్యం, అసలు శ్లోక మీనింగ్ ఏమిటి, వర్డ్స్ మీనింగ్ ఏమిటి, ఆ వర్డ్స్ కి డబుల్ మీనింగ్ ఉంటే ఆ మీనింగ్ ఏమిటి, ఇదంతా మనకి ప్రతిపదార్థం శ్లోక మీనింగ్ చూడటంతో మన మైండ్ తో మనం అనలైజ్ చేసుకుంటే మనకి అప్పుడు సింక్ అవుతుంది. ఒకసారి అర్థం కానివి చాలా ఉంటాయి. మరి వీటిల్లో చాలా
కొన్ని డీపర్ మీనింగ్స్ ఉంటాయి, ఇవన్నీ ఉంటాయి కాబట్టి 2 or 3 టైమ్స్ రిపీటెడ్‌గా మీరు చదివితే అప్పుడు మనకి స్లోగా బుర్రకెక్కుతుంది. తర్వాత భాషలో ఎన్నిసార్లు చదివినా కూడా మైండ్ కాన్సంట్రేట్ చేయలేకపోతున్నా మాతాజీ శ్లోకానికి. ఎందుకో మరి అది అలాగా ఉందా? నేనే స్థిరంగా లేనా? ఆ శ్లోకం చదివేటప్పుడు అర్థం కావట్లేదు. అది మీది ఏదైనా రికార్డ్ ఉంటే నేను ఎలాగ వెతుక్కోవాలి అనేది ఒక డౌట్ మాతాజీ. ఎలాగో మీరు ఫస్ట్ క్యాంటో స్టార్ట్ చేశారు చూడండి మార్నింగ్ కాబట్టి. మాతాజీ. ఇప్పుడు మీరు ఫస్ట్ పాయింట్ మీరు 5:45 to 6 AM భాగవతం క్లాస్ అటెండ్ అవ్వండి మాతాజీ. మరి అదైతే మీకు సింపుల్, ఈజీ. ఓకే. ఇలా మనం డీప్‌గా ఒక దాని మీద డోంట్ గెట్ హంగ్ అప్ ఓవర్ దట్. ఓకే. అంత అబ్సెషన్ వద్దు. ఎవ్రీథింగ్ విల్ కమ్ ఇన్ టైమ్. ఈ క్షణంలో ఇదంతా వచ్చేయాలి అని అంత మన ప్రయత్నం మనం చేస్తాం. అది ఎప్పుడు మనకి భగవంతుడు కృపిస్తే అప్పుడు మనకి అది కంప్లీట్‌గా అర్థమైన ఫీలింగ్ వస్తుంది. సో డోంట్ అంటే మన నెగ్లిజెన్సీ కూడా ఉంటది కదా మాతాజీ. అంటే ఆల్రెడీ నేను ఇప్పుడు కట్వాంగ మహర్షి దగ్గర ఉన్నాను మాతాజీ సెకండ్ క్యాంటోలో. అందుకని ఆత్మారామ మిస్ అయిపోతానా అని ప్రతిసారి కూడా అదొక భయం లాగా అయిపోయింది. అది సెపరేట్ గా మీరు టైం భయం వద్దు. అట్లా భయం ఏమి వద్దు. మీరు చక్కగా ఇది భాగవతం చదువుతున్నారు, ఆల్రెడీ చెప్తున్నానంటున్నారు, మరి మీరు అర్థం చేసుకోవడానికి ట్రై చేస్తున్నారు. సో ఒక్క శ్లోకం దగ్గర మీ కాన్ఫిడెన్స్ మీరు వదులుకోవద్దు. సో అది మీరు అవుతుంది. సో హ్యావ్ దట్ కైండ్ ఆఫ్ యాటిట్యూడ్. డోంట్ బీ సో హార్డ్ ఆన్ యువర్ సెల్ఫ్. ఇది నాకు ఎందుకు అర్థం కావడం లేదు, నేను ప్రయత్నం చేయడం లేదా, అవన్నీ అనవసరం. మనం మళ్ళీ చదివినప్పుడు మనకి భగవంతుడు ఎప్పుడు ఆ మీనింగ్ని మనకి ఆయన ఇస్తారో అప్పుడు వస్తుంది. సో అలా వరి అవ్వద్దు. మళ్ళీ మీరు టైం కుదిరినప్పుడు ట్రై చేయండి. అది ఏ ఏ ఏ శ్లోక ఎగ్జాక్ట్‌గా నాకు గుర్తులేదు. మీరు అనేది ఏ 1.1.7 మాతాజీ ఆత్మారామ శ్లోకం మనకి. ఓకే. సో 1.1.7 ఐ థింక్ మొన్నే ఫినిష్ చేసాం అనుకుంటాను. సో అదే మాతాజీ నేను మళ్ళీ ఫస్ట్ నుండి ఇది ఫస్ట్ క్యాంటో ఫస్ట్ చాప్టర్ నుండి వినాలనుకుంటున్నాను. అయితే 1 వీక్ అయింది కదా మనం షార్ట్ భాగవతం విని. అందుకని స్టార్ట్ చేసి అయితే అది ఫస్ట్ నుండి నేను వినాలనుకుంటే లింకులు ఎలాగా మాతాజీ? హరే కృష్ణ మాతాజీ. మ్యూట్ లో ఉన్నాను. ఓకే. మీరు యూట్యూబ్ వీడియోస్ ఆల్రెడీ వీళ్ళకి భక్తి శాస్త్రి వాళ్ళకి పెట్టినట్టున్నారు. నేను కనుక్కుని మళ్ళీ ఆ వీడియోస్ లిస్ట్ చూసి మీకు కూడా ఫస్ట్ మొదట్లో వీడియోస్ చూద్దాం. ఓకే మాతాజీ. ఒక ఫస్ట్ చాప్టర్ ఒకటే మాతాజీ. కొంచెం అంటే అక్కడ స్టార్టింగ్ లో నేను మిస్ అయ్యాను కాబట్టి అది ఫోన్ పనిచేయక అది కొంచెం కష్టంగా ఉంది మాతాజీ. ఫస్ట్ చాప్టరే మొదట్లో అసలు కొంచెం చాలా వేదాంతం ఉంటుంది. ఫోన్ ప్రాబ్లం ఉండింది మాతాజీ. హ్యాంగ్ అయితూ లింకులు కూడా ఓపెన్ అవ్వలేదు కొన్నిసార్లు. అందుకని మాతాజీ. ఓకే మాతాజీ. హరే కృష్ణ. దట్స్ ఓకే. మీరు ఆ వీడియోస్ చూస్తే స్లోగా మీరు చూసి వింటూ అర్థం చేసుకోవచ్చు. ఓకేనా? హరే కృష్ణ. మాతాజీ. హరే కృష్ణ. విజయ మాతాజీ మీరు హ్యాండ్ రైజ్ చేశారు. విజయ మాతాజీ, విజయస్ ఐఫోన్ అని ఉంది. ఎవరు? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ ఇప్పుడు మీరు క్వశ్చన్ పేపర్లు ఇవన్నీ మాకు ఇంగ్లీష్ చదివేకి రాదు మాతాజీ. మెసేజ్లు ఇవన్నీ కొంచెం తెలుగు మాకు భక్తి వైభవంలో తెలుగు వాళ్ళు ఉన్నాం మాతాజీ, తిరుపతి వాళ్ళు. కొంచెం తెలుగు అయితే బాగుంటది మేము చదువుకునేకి. మాకు హెల్పింగ్ కి ఇంట్లో పిల్లలు కూడా లేరు. అదే సో ప్రశ్నల వరకు త్వరగానే మీకు ప్రశ్నలు ఇవ్వగలుగుతాం మాతాజీ. అంటే ఈ ట్రై చేసి ఈ ట్రాన్స్లేషన్ అది ట్రై చేస్తాం. అది మొత్తం ప్రామిస్ చేయలేను. ఈ మ్యాటర్ అంతా ట్రాన్స్లేట్ చేయగలుగుతామో లేదో మరి నేను క్వశ్చన్ వర్క్లు అయితే మనం ట్రై చేయొచ్చు మాతాజీ. ప్రశ్నల వరకు ట్రాన్స్లేట్ చేసి గూగుల్ ట్రాన్స్లేట్ చేసాం మేము. చేశారు మన ప్రభుజీ వాళ్ళు, మీ సీనియర్స్ భక్తి ఇంతకు ముందు ఉన్న వాళ్ళు. ఆ ప్రభుజీ వాళ్ళు మీకు షేర్ చేస్తారు మాతాజీ, మీకు ఇస్తారు. ఆ ప్రశ్నల వరకు చూసుకోండి, అది ముఖ్యం కాబట్టి. మెటీరియల్ కూడా ఏముంది భాగవతం పుస్తకంలోదే మళ్ళీ ఇక్కడ చెప్తున్నారు. ప్రశ్నల వరకు ఉంటే మీరు ఆ ప్రశ్నలకు తగ్గ ఆన్సర్స్ ఏమిటో భాగవతం బుక్ లోనే చూసుకోవచ్చు. ఓకేనా? ప్రస్తుతం అంతవరకు అయితే వీలవుతుంది. ఓకేనా మాతాజీ? హరే కృష్ణ మాతాజీ. మనం లెసన్ ఎలాగూ భాగవతం బుక్ లో నుంచి డైరెక్ట్ గా చెప్పుకుంటున్నాం కాబట్టి అది ప్రాబ్లం లేదు కదా. అది ప్రాబ్లం లేదు మాతాజీ.
హరే కృష్ణ ప్రశ్నలు మాతాజీ. ఇస్తారు. ప్రభుజీ మీరు ఇవ్వగలుగుతారా ఈ గ్రూప్ కి ఇస్తాను మాత. ప్రశ్నలు? ఏ ఏ ఏ చాప్టర్ కావాలి? అన్ని చాప్టర్లుగా? అన్ని కావాలి కదా ప్రభు, అన్ని మొత్తం కావాలి. అంటే మీకు 1 to 7 కలిపి సరే మీ దగ్గర ఏది ఉంటే అది వాళ్ళకి షేర్ చేయండి. ఇస్తా. అన్నీ ఉన్నాయి మాత. సెపరేట్ ఫైల్ ఉంది. అన్ని వాళ్ళకి కూడా అవసరమే అది వాళ్ళ కాబట్టి గ్రూపు లింక్ నాకు రామకృష్ణ భక్తి గ్రూప్ వృక్ష దగ్గర ఉన్నాయి. భక్తి వృక్ష అయితే గ్రూప్ దాంట్లో చేస్తే నన్ను నేను వాళ్ళకి పోస్ట్ ఇస్తాను. ఫామ్ అయితే అందులో పోస్ట్ చేయండి. నాకు ఫామ్ అయ్యారు లేదు నాకు కరెక్ట్ గా తెలియదు ఇంకా. లేదు మాతాజీ, చేయాలి మీ మాతాజీ. గ్రూప్ ఫామ్ అయిన తర్వాత గ్రూప్ చెప్పండి, గ్రూప్ లీడర్ వాళ్ళకి ఫోన్ చేస్తాను. మరి మీరు నాకు పంపించండి. వీలైనంత తొందరలో గ్రూప్ ఫామ్ అవ్వండి. ఎందుకంటే నెక్స్ట్ వీక్ శ్లోక టెస్ట్, ఆ పై వీక్ రిటర్న్ టెస్ట్ మీరు ఏదైనా రివిజన్ చేసుకోవాలంటే వెంటనే ఫామ్ అయితే మీకు 2 weeks టైం ఉంటుంది ఆ గ్రూప్ లో మీట్ అయ్యి రివైజ్ చేసుకోవడానికి. గ్రూప్ లో కావాలంటే గైడెన్స్ ఇస్తాను మాత నేను. వాళ్ళకి ఎలా చేసుకోవాలి, ఎలా డిస్కస్ చేసుకోవాలి. ఎనీ ఆఫ్ మా గ్రూప్ లో అందరూ ఎక్స్పర్ట్స్. ఐ కెన్ హరే షేర్. కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చెప్పండి. శ్లోకం అంటే ఒకటే కాబట్టి చదివేస్తాం కానీ రిటర్న్ టెస్ట్ ప్రిపేర్ అవ్వలేదు మాతాజీ. క్వశ్చన్స్ భాష ప్రాబ్లం అది ఇప్పుడు మాతాజీ చెప్పింది. క్వశ్చన్స్ భాష మీకు ఇస్తారు ప్రభుజీ, కొంచెం త్వరగానే వాళ్ళకి క్వశ్చన్స్ సప్లై చేయరా? హరే కృష్ణ. ఓకే మాతాజీ. ఇప్పుడు మనం మీరు ఎక్స్ప్లెయిన్ చేస్తూ ఉంటుండగానే భక్తి వృక్షాల్లో జాయిన్ అయిన తర్వాత వెంటనే ప్రిపేర్ అయిపోవాలి అంతే కదా మాతాజీ? టైం ఇవ్వరు అంటే 8th చాప్టర్, ఇప్పుడు 8th చాప్టర్ శ్లోక టెస్ట్ ఏమో వచ్చే శనివారం ఉంటుంది. ఆ పై శనివారం రిటర్న్ టెస్ట్ ఉంటుంది. సో నెక్స్ట్ వీక్ కి 1 శ్లోకానే కదా, మీరు ఈజీగానే చదువుకోవచ్చు. ఈ లోపల రిటర్న్ టెస్ట్ కూడా ప్రిపేర్ అవ్వాలంటే ప్రిపేర్ అవ్వచ్చు. ప్రశ్నలు ఉంటే ఆ క్వశ్చన్స్ ఇస్తారు సుమారుగా. అన్ని పర్ఫెక్ట్ గా ఇచ్చిన ఆ క్వశ్చన్సే వస్తాయని గ్యారంటీ లేదు, కానీ అటువంటివి వస్తాయి. అలాంటి ప్రశ్నలకు మీరు రెడీ అయితే ప్రిపేర్ అయ్యి మీకు ఓవరాల్ గా ఆన్సర్ చేయగలుగుతారు. సో అది శ్లోక 42 శ్లోక అని చెప్పాలి మాతాజీ, వాళ్ళకి తెలుసు అనుకుంటాను. శ్లోక నంబర్ 42 కంఠస్థ శ్లోక 8th చాప్టర్ లో. శ్లోక చెప్పారు మాతాజీ, శ్లోక చదివేమో. ఎగ్జామ్ కే ప్రిపేర్ క్వశ్చన్స్ కే. ఎగ్జామ్ కూడా ఈ ప్రశ్నలు పంపిస్తే ప్రభుజీ వాళ్ళు షేర్ చేస్తారు, మీరు ప్రిపేర్ అవ్వచ్చు మాతాజీ. ఓకేనా? కాంటాక్ట్ చేయండి ప్రభుజీ వాళ్ళు. 8th చాప్టర్ తీసుకోండి. రామకృష్ణ మీ దగ్గర ఉన్నట్టుంది, లేకపోతే మీరు నా దగ్గర ఉంది, నేను పంపిస్తాను ప్రభుజీ. పంపిస్తారు ఆ గ్రూప్ రామకృష్ణ వాళ్ళ ప్రభుజీ. గ్రూప్ ఏదో ఉందిగా. సో అది ఇంకా వేరే ప్రశ్నలు ఏమైనా ఉన్నాయా ఎవరికైనా? మాతాజీ హరే కృష్ణ మాతాజీ, నేను నీలిమా శెట్టి మాతాజీ. అది ఆత్మారామ శ్లోకం 1.7.10 మాతాజీ. అదే నేను చూస్తున్నా, తప్పు చెప్పారు మీరు అని. అదే నేనే మాట్లాడి ఊరుకున్నాను. 1.7.10 మాతాజీ. అదే అవును ప్రభుజీ. హరే కృష్ణ. ఈవెన్ భాష కూడా బైహార్ట్ చేయాలనిపించింది అందుకే అది మాతాజీ. అయితే నేను స్టార్టింగ్ లో ఏమైనా టెస్ట్లు మిస్ అయితే నేను ఇప్పుడు కొత్త గ్రూప్ తో రాయొచ్చా మాతాజీ? మేబీ రాయొచ్చు. మీరు ఏ టెస్ట్ మిస్ అయ్యారు మరి మీకు గుర్తులేదా అదే మాతాజీ? మాతాజీ అంటే మాతాజీ 1.3.28 శ్లోకం ఏదైతే ఉందో ఏతే చాంస కళాపుంసహ శ్లోకం నుండి నేను స్టార్ట్ అయ్యాను. అది బైహార్ట్ శ్లోకం నుండి. అంతకు ముందు ఏమైనా ఉంటే నేను రాసే ఛాన్స్ ఉందా అని. అంతకుముందు ఏమైనా అనే క్వశ్చన్ ఏముంది? అంతకు ముందు ఉన్నాయి 2. మీరు 1.3 నుంచి స్టార్ట్ చేశారంటే 3rd చాప్టర్ నుంచి స్టార్ట్ చేశారు. అంతకుముందు ఏముంటాయి? 1.1 రాయలేదు మీరు, 1.2 రాయలేదు మీరు. సో దోస్ 2 వాళ్ళందరికీ చాప్టర్ వైజ్ గా పెట్టము. 3 వంతులు ఒకే టెస్ట్ పెడదాం అనుకుంటున్నాము, విచ్ విల్ స్పాన్ ఓవర్ ద ఫస్ట్ 7 చాప్టర్స్ కలిపి ఒకటే టెస్ట్ పెడతాం. సో మీకు అట్లా మరి వీలవ్వదు కదా. నేను జాయిన్ అవ్వచ్చు అంటే అది మిస్ అయ్యాను అని అదొక పాయింట్ మాతాజీ. మళ్ళీ ఇంకా ఇది ఇంత % రావాలి, అన్ని టెస్టులు కంపల్సరీ అటెండ్ అవ్వాలని ఏదైనా రూల్ ఉన్నా లేకపోయినా నేను వాళ్ళతో పాటు జాయిన్ అయ్యి రాయడానికి రెడీగా ఉన్నా మాతాజీ. రూల్ ఉందా అంటే ఇందాక కళ్యాణి కాళింది ప్రియ మాతాజీ క్వశ్చన్ ఇదే కదా, అన్ని మళ్ళీ రాయాలా, ఒకవేళ ఒకటి మిస్ అయితే ఏమైనా ప్రాబ్లం అంటే మీరు ఒక టెస్ట్ మిస్ అయినా మిగిలిన టెస్ట్లు అన్ని కలుపుకుని మీకు 65% వస్తే పాస్ అవుతారు. అది అన్ని టెస్ట్ రాయలేదు కాబట్టి మీకు 70% 65 పైన వచ్చినా మిమ్మల్ని ఫెయిల్ చేయడం అనేది ఉండదు, ఒక టెస్ట్ మిస్ అయ్యారు కాబట్టి. సో యూ హ్యావ్ టు హ్యావ్ ఫైనల్ పర్సెంటేజ్ 65 ఆర్ అబౌవ్ రావాలి. అది ఓకే.
హరే కృష్ణ. మరి ఇప్పుడు మార్క్స్ నేను గెస్ చేసేదానికంటే వాళ్ళతో పాటు రాసేస్తే సెట్ అవుతుంది అనుకుంటున్నాను రాయొచ్చు. ఓకే, అది రాయాలంటే రాయండి. కాకపోతే వాళ్ళ టెస్ట్ ఎలా ఉంటుందో నాకు కరెక్ట్ గా తెలియదు. మోస్ట్ లైక్లీ 1 టెస్టే ఉంటుంది. 7 చాప్టర్స్ ప్రిపేర్ అయ్యి ఓకే ఒకటే మాతాజీ. టెస్ట్. సో మీరు కూడా అది రాయాలంటే రాయొచ్చు. ఓకేనా? ఆ, అట్లా రాయాలి. మీరేమంటారు మాతాజీ? అదే ఫస్ట్ 2 చాప్టర్స్ అయితే మిస్ అయ్యాను నేను. మరి మీరు ఏదైనా సజెస్ట్ చేస్తారా మాతాజీ? మీ మార్క్స్ చూసుకుని ఆ తర్వాత దానిని బట్టి డిసైడ్ చేసుకోండి మాతాజీ. నేను సజెస్ట్ చేసేది ఏమి లేదు. ఐఎమ్ లెటింగ్ యూ టేక్ యువర్ మీ చాయిస్. అది మీరు 7 చాప్టర్స్ కి ప్రిపేర్ అయ్యి రాస్తానంటే ఓకే, రాయనన్నా ఓకే. మీకు ఎన్ని మార్క్స్ వస్తాయనేది నేను చెప్పలేను ఫైనల్ గా అంతా అయ్యే వరకు. ఓకే, సో ఇఫ్ యూ వాంట్ టేక్ ఇట్ యూ కెన్ టేక్ ఇట్. ఇఫ్ యూ డోంట్ వాంట్ టేక్ ఇట్ దట్స్ ఆల్సో ఓకే. కానీ ఫైనల్ గా మీకు అంతా అయిపోయిన తర్వాత 65% రావాలి. అది ఓకేనా? సో ఓకే మాతాజీ. చిన్న ఇప్పుడు నేను టెస్ట్ రాయాలంటే ఎవరికి ఇన్ఫార్మ్ చేయాలి మాతాజీ? రాయాలంటే మీరు నాకు ప్రభుజీకో చెప్పండి. వీళ్ళకి టెస్ట్ ఎప్పుడు పెడతామో అప్పుడు మీకు కూడా పెట్టొచ్చు. ఓకేనా? ఈ 7 చాప్టర్స్ కి వీళ్ళు ఎప్పుడైతే రాస్తారో అప్పుడు మీరు అవి రాయొచ్చు. ముందే ఓకే. మామూలుగా జనరల్ ఇదేంటంటే ఇఫ్ ఎనీబడి ఇప్పుడు రేపు 8th చాప్టర్ టెస్ట్ ఉంది. ఎవరైనా ఏ కారణం చేతైనా వ్యాలిడ్ కారణంతో, అంటే ఒక్కొక్కసారి తీసుకోలేని పరిస్థితి వస్తుంది ఒక్కొక్కసారి. అటువంటి ప్రాపర్ రీజన్తో గనక మనం తీసుకోలేకపోతే మరి వీ విల్ ట్రై టు దే కెన్ టేక్ ది ఎగ్జామ్ ఇమ్మీడియట్లీ. ఇంకొక వారంలోనో లేదంటే 3 జస్ట్ ఒక 1 వీక్ డిఫరెన్స్లో తీసుకోవచ్చు మళ్ళీ. కాకపోతే టూ మచ్ లాంగ్ అయిన తర్వాత మళ్ళీ కుదరదు రిపీటెడ్ ఓకే టెస్ట్ మాతాజీ. అయిపోవటానికి. ఎందుకంటే ఆ క్యాండిడేట్స్కి ఇవ్వడానికి మళ్ళీ ఎవరో ఒకరు రావాలి, వచ్చి 1 అవర్ స్పెండ్ చేయాలి, వెయిట్ చేయాలి. సో ఆల్ దిస్ మరి టైం పడుతుంది కాబట్టి వెంటనే అయితే ఏర్పాటు చేయొచ్చు. ఒక వారం లోపు మళ్ళీ టెస్ట్ తీసుకోగలిగితే. ఓకేనా మాతాజీ? అలా ఇంతకు ముందు ఓకే. తీసుకున్న వాళ్ళు ఉన్నారు, మిస్ అయ్యి మళ్ళీ తీసుకోని వాళ్ళు కూడా ఉన్నారు. సో దానిని బట్టి మీరు డిసైడ్ చేసుకోండి. ఓకే, హరే కృష్ణ. ఓకే మాతాజీ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. మొత్తం మీద 15% ఉంటుంది ఈ చాప్టర్ టెస్ట్లకి. సో మేబీ ఇన్ని టెస్ట్ల మీద ఒకటి మిస్ అయితే మేబీ ఓకేనేమో. బట్ డోంట్ మాతాజీ మీరు ఇలా అన్నారని నేను తీసుకోలేదు, ఇప్పుడు తక్కువ వచ్చాయని మళ్ళీ ఐ డోంట్ వాంట్ దాట్. నేను జనరల్ గా ఐడియా ఇస్తున్నా మీకు పర్సంటేజ్ని బట్టి అంతే. లేదు లేదు మాతాజీ, అలా ఏమి అనుకోవడం ఛాన్స్ లేదులేండి. కానీ ఏంటంటే ఫస్ట్ 2 చాప్టర్స్ కూడా ఎగ్జామ్ రాసుంటే కొంచెం కరెక్ట్ గా ఉన్నాను అనేది కొంచెం ఎగ్జామ్ ఫీలింగ్ అనేది ఉంది. అసలు మీరు చెప్పింది చాలా కరెక్ట్. ఎగ్జామ్ అనేది ఎగ్జామ్ కోసం మార్కులు వచ్చి ఏం చేసుకుంటాం? డిగ్రీ సర్టిఫికెట్ ఉంటుంది. మనకి నాలెడ్జ్ లేనప్పుడు వాట్ ఈస్ ద పాయింట్? మనం అయ్యో, నేర్చుకునేది మార్కుల కోసం కాదు మాతాజీ, ఎంత పర్ఫెక్షన్ ఉంది. యూ హ్యావ్ టు లిసన్ టు మీ మాతాజీ. యూ హ్యావ్ టు లిసన్ ఓకే టు మీ. మాతాజీ. అదే దట్ ఈస్ ఎగ్జాక్ట్లీ వాట్ ఐఎమ్ సేయింగ్. మీరు అన్నది కరెక్టే అని నేను అన్నది అందుకే. మరి దట్ ఈస్ ద రీజన్ ఐఎమ్ టెలింగ్ యూ. you're saying I want to understand that, I appreciate that very much అంటున్నా నేను. అర్థం చేసుకోవడం అనేది కావాలి. ఎంతసేపు మనం మార్కులు అనే దాని మీద హ్యాంగప్ అవ్వద్దు. అర్థమైతే ఆటోమేటిక్గా పాస్ మార్కులు అయినా వస్తాయి, గొప్ప మార్కులు రాకపోయినా. సో అసలు సబ్జెక్ట్ అర్థం అవడం అనేది ముఖ్యం. కాబట్టి అది మన అందరం కూడా కాన్సన్ట్రేట్ చేయవలసింది. సో టెస్ట్ అనేది ఈ రకంగా ఉంటుంది వాళ్ళకి. సో మీరు అప్పుడు తీసుకోగలిగితే తీసుకోండి మాతాజీ. ఓకేనా? హరే కృష్ణ. ఓకే మాతాజీ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో అయితే మరి ఇక వేరే ప్రశ్నలు ఏమి లేకపోతే క్లాస్ క్లోజ్ చేద్దాం. ఓకే Mataji, one more question is there. Can I ask afterwards? Next class I will ask. మళ్ళీ నెక్స్ట్ క్లాస్ దాకా ఎందుకు, ఇప్పుడే చెప్పండి మాతాజీ. హరే కృష్ణ. Sorry Mataji, I have taken a lot of time to you, but my means my one doubt is there Mataji, in my mind always is there. So in this Bhagavatamu we are reading in purpose and bhashamu, whatever translation and purpose, translation or purpose we are reading, but most we have to read Prabhuji told purpose. So which one is we are given the preference Mataji? I have to doubt that one. Can you please give guidance to me? Hare Krishna. ఐ థింక్ మనం ఈ థియరిటికల్ ఆస్పెక్ట్స్ మీద అంత
ముఖ్యమైన పాయింట్ ఏమిటంటే విషయం అర్థం అవ్వడానికి మీకు ఏది ఉపయోగపడితే అది చదవండి. మరి భాగవతం పర్పటే ప్రభుజీ చదవమన్నారంటే ప్రభుజీ ఉద్దేశం ఏమిటి? అది చదివితే మీకు ఇంకా డీప్‌గా అండర్‌స్టాండింగ్ తెలుస్తుంది. అసలు శ్లోకం ఏమిటో తెలియకుండా పర్పట్ చదివి ఏం ఉపయోగం? ముందు శ్లోకం మీనింగ్ తెలియాలా లేదా? ఆ మీనింగ్‌కి వాళ్ళు ఏ రకంగా ఎనాలిసిస్ చెప్పారనేది పర్పట్‌లో తెలుసుకుంటాం. 2 ముఖ్యమే. కాకపోతే కొంతమంది శ్లోకం మీనింగ్ చదివేసి పర్పట్ వద్దులే అనుకోవచ్చు కదా! అందుకని ప్రభుజీ ఏమిటంటే పర్పట్ హెల్ప్ చేస్తుంది. మనం ఆ భావాన్ని ఇంకా జీర్ణించేసుకోవడానికి, బాగా అర్థం చేసుకోవడానికి అని అది వదిలేయొద్దు. అది తప్పకుండా చదవాలి అని చెప్పే కారణం అది. అసలు శ్లోకార్థం తెలియకుండా ఒట్టి పర్పట్ చదివి ఏం ఉపయోగం? జస్ట్ థింక్ మీరే ఆలోచించండి. దాని మీ ఆన్సర్ మీన్స్ మీకే sorry Mataji, Prabhuji told at least 6 times you read in purport. They told means sorry, our founder Acharya told each 6 times Bhagavatam reading is must. So that's why Prabhuji told 6 times. So that's why I'm asking doubt, Mataji. చదవండి మాతాజీ ప్రభుజీ చెప్తే అయితే. నేననేదేమిటంటే మీకు అర్థం అవ్వాలి. 6 టైమ్స్ అంటే అన్ని సార్లు చదివితే గాని మనకి విషయం అర్థం కాదని చెప్తున్నారు. సో, భాగవతం 6 సార్లు చదవాలి అంటున్నారు. సో, ఒక్కొక్క పర్పట్‌ని మీరు 6 టైమ్స్ చదివినా, మొత్తం భాగవతం అంతా 6 సార్లు చదివినా వాళ్ళు చెప్పిందది. సో, మీ వీలుని బట్టి మీరు చూసుకోండి. ప్రతిదీ డౌట్ పడొద్దు. విని మనం ఎంతవరకు ఫాలో అవ్వగలమో, మన ఎఫర్ట్ ఎంతవరకు సిన్సియర్‌గా పెట్టగలమో అది చేయాలి. అది. ముఖ్యమైన పాయింట్ ఏంటంటే అర్థం చేసుకోవాలి. అది. ఓకేనా? హరే కృష్ణ. If any mistake, please excuse me, Mataji. But it is my mind, the doubt is there, Mataji, always is there. Sorry for that. సారీ వద్దు. డౌట్స్‌తో మైండ్ అంతా మనం డౌట్స్‌నే Actually 6 times Bhagavatam means so many years is చదవటానికి పడుతుంది. సో బట్ my meaning is you have to give any simple solution to me. That why I ask this one. Please don't mind anything. నో. మైండ్ ఏం లేదు. 6 టైమ్స్ ప్రభుజీ చదవమంటే అది మనకి ఎలా వీలుగా ఉంటే అలా అన్ని సార్లు చదవడానికి ప్రయత్నించాలి అని నేను అనుకుంటున్నాను. ఆ తర్వాత మీకు ఎలా తోస్తే అలా చేయొచ్చు. హరే కృష్ణ మాత. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. ఓకే. ఇంకా వేరే సందేహాలు, ప్రశ్నలు ఏమైనా ఉన్నాయా? మాతాజీ లేదంటే హరే కృష్ణ మాతాజీ. మరి వాళ్ళ వరకే వాట్సాప్ గ్రూప్ క్రియేట్ చేయమంటారా మాతాజీ? ఎవరైతే ఎగ్జామ్ తీసుకుంటామన్నారో వాళ్ళ వరకు తక్కువ మందే ఉన్నారు మాతాజీ. ఇప్పుడు ఉన్న క్యాండిడేట్స్ అందరిలో కూడా ఎగ్జామ్ తీసుకునే వాళ్ళు లేరా ప్రభుజీ కొందరు? అవునవును మాతాజీ. 9 మెంబర్స్ మాత్రమే ఎగ్జామ్ తీసుకుంటామన్నారు. 13 మెంబర్స్ జస్ట్ లిజనింగ్ అంతే. గ్యారంటీగా తీసుకోమంటున్నారా? ఓకే. మరి మీ గ్రూప్‌లో కూడా కొందరు తీసుకొని వాళ్ళు ఉన్నారనుకుంటున్నాను ప్రభుజీ. వస్తున్నారు గాని. లేరు మాతాజీ. ఒక్కరే ఫస్ట్‌లో మీనాక్షి మాతాజీ. ఇప్పుడు మాతాజీ క్లాసులు కూడా రావట్లేదు మాతాజీ. ఇంకా అటెండ్ కావట్లేదు మాతాజీ కొన్ని ప్రాబ్లమ్స్ వల్లనే. సరే. అయితే మరి అది మా దగ్గర 11 వస్తున్నారు మాతాజీ. సో, మా ఐ భక్తి థింక్ వస్తున్నారు. వాళ్ళకి ఆర్గనైజేషన్‌కి ఈజీ అవ్వడానికి సీరియస్‌గా ఉన్న వాళ్ళైతే మరి ఈజీ ఏమో. వాళ్ళకి కన్‌ఫ్యూజన్ లేకుండా ఉంటుంది. ఎవరికి శ్లోకాస్ అసైన్ చేయాలి, ఎవరికి శ్లోకాస్ చేయకూడదు అన్నది వాళ్ళు. ఎందుకంటే వాళ్ళు ఎగ్జామ్ కోసం ప్రిపేర్ అవ్వడానికి పెట్టుకున్నారనుకోండి. బట్ ఎట్ ద సేమ్ టైమ్ అర్థం చేసుకోవడానికి కూడా పెట్టుకున్నారు. సో, ఫస్ట్ ఐడియల్ గ్రూపే కదా మాతాజీ. 10 మంది అంటే ఐడియల్ గ్రూపే బానే ఉంటుంది కదా చక్కగా. ఈజీ ఫర్ డిస్కషన్ ఆల్సో. మంది గ్రూప్ అలాగే స్టార్ట్ అయింది కదా. యాహ్! సో, అందుకని అలా చేయండి ప్రభుజీ. ఓకేనా? ఐ ఓకే థింక్ మాతాజీ. 9 మంది అంటున్నారు కదా! 9 యెస్ మెంబర్స్. మాతాజీ. మరి చేయొచ్చేమో. తర్వాత ఇక వాళ్ళ ఎవరైనా మనసు మార్చుకుని జాయిన్ అవుతా ఉంటే యాడ్ చేయొచ్చు. అది. ఓకే. హరే ఓకే. కృష్ణ. అంటే మాతాజీ హరే కృష్ణ మాతాజీ. ఇప్పుడు మన గ్రూప్ నుంచి ఎవరైనా ఆ గ్రూప్‌లోకి వెళ్ళొచ్చా మాతాజీ? వెళ్ళొచ్చు. వెళ్ళాలంటే మీ ఇష్టం. వెళ్ళొచ్చు. కాకపోతే వాళ్ళు ఆల్రెడీ 9 మంది ఉన్నారు. వాళ్ళ గ్రూప్‌లో మళ్ళీ మిగిలిన వాళ్ళు ఎవరైనా జాయిన్ అయితే వాళ్ళకి ఫస్ట్ ప్రిఫరెన్స్ ఇద్దాము. ఎందుకంటే వాళ్ళు ఎవరైనా సమ్ పీపుల్ మే చేంజ్ మైండ్ అండ్ మళ్ళీ వెళ్తామని అంటే వాళ్ళకి ఖాళీ ఉండాలి గదా! అందుకు.
సో అది చూసుకోండి ఎంతమంది ఉన్నారో ఏంటో, అవైలబిలిటీ ఉందో లేదో అనేది. దానిని బట్టి వాళ్ళు టూ మెనీ లేదు వాళ్ళకి ఓకే అనుకుంటే మీరు వెళ్ళొచ్చు. వాళ్ళ గ్రూప్ వాళ్ళు ఓకే అనుకుంటే వాళ్ళ లీడర్. అక్షయ్ మాతాజీ అయితే హరే ధన్యవాదాలు. హరే అలాగే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రభుజీ, ఇంకెవరైనా మీరు ఎగ్జామ్ మేము తీసుకోగలము అనేవాళ్ళు మీరు ఓటింగ్ మార్చుకోవచ్చు. మీరు ఎగ్జామ్ రాస్తాము అనే దాన్ని ఎంచుకోవచ్చు. హరే ఈ కృష్ణ ప్రభు. ఎగ్జామ్స్ అనేవి చాలా కష్టంగా ఏమి ఉండవు. మీ అందరూ కూడా రాయొచ్చు. భక్తి శాస్త్రి ఎలా రాశారో భక్తి వైభవ్ కూడా అలాగే రాయొచ్చు. 65% మార్క్స్ కాబట్టి ఎగ్జామ్ గురించి భయపడి మీరు తీసుకోకుండా ఉండొద్దు. తీసుకోండి. అట్లా అందరూ గ్రూప్ డిస్కషన్ అయితే మీకు ఇంకా ఎక్కువ నేర్చుకునే అవకాశం కూడా ఉంటుంది కాబట్టి. హరే కృష్ణ. ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, రామకృష్ణ ప్రభుజీ అటెండెన్స్ పెడతారా? ఒక్కసారి నేను స్టార్టింగ్ అటెండ్ అవ్వలేకపోయాను. ఓకే మాతాజీ, మాతాజీ ఇవాళ attendance first చెప్పండి ప్రభుజీ. అదే మాతాజీ. మాతాజీ ఇవాళ రూల్స్ లో కూడా మాతాజీ చెప్పారు మీకు. అది ఇంకొకసారి చూడండి యూట్యూబ్. ఓన్లీ ఫస్ట్ 10 మినిట్సే మాతాజీ అటెండెన్స్ లింక్ పెట్టేది. కానీ నేను 20 మినిట్స్ వరకు కూడా పెడుతున్నాను. అంటే 7:50 వరకు కూడా పెడుతున్నాను. నాకు అలా లేట్ అయింది, కొంచెం ఇంపార్టెంట్. పర్లేదు మాతాజీ, మిస్ అయ్యారు అంటే ఇంక ఈ రోజుకి ఉండదు, పర్లేదు. నెక్స్ట్ నుంచి మీరు మిస్ అవ్వకుండా 7:50 లోపు మీకు చాట్ బాక్స్ లింక్ అనేది ఉంటుంది, ఫిల్ చేయండి మాతాజీ. ఇవాళకి ఇంకా వదిలేసేయండి, పర్లేదు. ఎందుకంటే మనం ఇప్పుడు అది చేసి